ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިއަޅާގެ އާއިލާއަށް ހެޔޮ ރަޙްމަތް ލައްވާފާނދޭ. މިއަޅާގެ އާއިލާއާ ނުބައްދަލު ކަންތައްތަކުން މިއަޅާގެ އާއިލާ ސަލާމަތްކޮށްދެއްވާފާނދޭ. އަދި މިއަޅާގެ އާއިލާއަކީ މެދުމިންވަރަށް އީމާންތެރިވާ ބައެއްކަމުގަ ލައްވާފާނދޭ. އަޅަމެންނާ ނުބައްދަލު ކަންތައްތަކަށް ދަހިވެތިވުމުގެ އާދަ މިއަޅާގެ އަންހެނުންގެ ކިބައިން ނެތިކުރައްވާފާނދޭ. والحمد لله رب العالمين. ކޮބާތަ އަތްދޮގަނޑު؟ ނުފެންނާނެ. އަތްދޮގަނޑެއްހާ ހިސާބުވެސް މިތަނަކު ނުފެންނާނެ. ބާ ފޮތިކޮޅެއްހާ ހިސާބުވެސް މިގެއަކު ނޯންނާނެ. ސަމީރާމެންގޭގަ އަތްފުށް ވެސް ގެންގުޅެނީ ތުވާލިކޮޅުކޮޅު ގަނެގެން. އެހެންނު ވާނީ، އޭނަގެ ފިރިމީހާ ތަހުޒީބަށް އެދޭވިއްޔާ. މަށަށް ޖެހިފަ މިހިރީ ބޯހަރު ފިރިހެނެއް. ނޫޅޭނެ މޮޅު ވިޔަފާރިއެއް ކުރާކަށްވެސް. މީހެއްގެ އަތުން ދަރަންޏަށް ލާރިކޮޅެއްވެސް ނަގާކަށް. އެހެންނު ވާނީ، މީހެއްގެ އަތުން ލާރިއެއް ހޯދުމަކީ އެއީ އޭނަ ދެރަކަމެއް. އެންމެ ބޮޑެތި މުއްސަނދިން ވެސް އެއުޅެނީ ދަރަންޏަށް ލާރި ނަގައިގެން. ބެންކުންނާ އެތަން މިތަނުން ލޯނު ނަގައިގެން. މަންމަ ވަރަށް ބަނޑުހައި. ކޮން ބަނޑުހައެކޭ ކިޔާކަށް؟ ދަރިފުޅުމެންގެ ބައްޕައަކީ ތަހުޒީބަށް އެދޭ މީހެއް ނޫން. ނިކަން ބަލާބަ މިހިރަ ކައިރި ގޭގޭގެ މީހުން. ފްރައިޑް ރައިސްއާ ފްރައިޑް ނޫޑްލްސް ގެނެސްގެން ކަނީ. މިގޭ ކަންތައްތައް ވާނީ ލަހުން. ކެއްކޭނީ ވެސް ލަހުން. ދަރިފުޅުމެންނާ ހެދި މަންމަގެ ބޯ ގޮވައިފިއޭ. ކީއްވެގެންތަ މަންމަ ކައިރީގަ އައިސް ތި ކިޔަނީ ރީތި ދަބަހާ މޮޅު ބޫޓާ ގެންދޭން؟ މަންމަ ކައިރީގަ އައިސް ކިޔާނެ ކަމެއް ނެތް. ދަރިފުޅުމެންގެ ބައްޕަ ހުންނާނެ އޭނަގެ ގޮތުގަ. މަންމަ ބޭނުންވޭ ދަރިފުޅުމެންނަށް ރީތި އެއްޗިއްސާ މޮޅު ހުރިހާ ގޮތެއް ހޯދަދޭން. މަންމައަށް ވާނަމަ ދަރިފުޅުމެން ފޮނުވާނީ ވެސް ބިލަބޮންގް ސްކޫލަށް. ކާންދޭނީ ވެސް ތައްޔާރީ ކާނާ. އެހެންނު ވާނީ، ބޮޑުލާރިއެއް ނެތަސް މިއުޅޭ ފިރިހެނުން މީހުންނާ އިންނަން ވޭވިއްޔާ. އާ، އަހަރެން ކަމަކީ ވިހެއުން ވިއްޔާ. ދެން އަހަރެން އުޅެންވީ ދަރިން ފަތިލައިގެން އެއްވެސް އަރާމެއް ނެތި އެންމެ ނިކަމެތި ދިރިއުޅުމުގަ. މީ ތަހުޒީބު އަންހެނުން އުޅެންވާ ގޮތެއް ނޫނޭ. ދުނިޔޭގެ ތަހުޒީބަށް ނޭދޭ މީހަކު އެއީ މިޒަމާނު ކީއް ކުރާ މީހެއް؟ އައީ ދޯ؟ ކޮބާ އަދި އެއްވެސް ތައްޔާރެއް ނުވޭތަ؟ އާ، އަދި ރިހަތެލި ނުކެކޭ. ބުނަން އިސްމާއިލް، މިވަރަކުން ނުވާނެ. އަހަރެން އިސްމާއިލް ދެކެ އިންތިހާއަށް ލޯބި ނުވާނަމަ މި ދިރިއުޅުން މިހިސާބަކަށް ނައީސް. ނިކަން އަހަރެމެންގެ ކުދިންގެ މުސްތަގްބަލާ ދޭތެރޭ ވިސްނާލަބަލަ. މަށާ ދޭތެރޭ ވިސްނާލަބަލަ. މަ މިހުންނަނީ ބަދިގެ ތެރޭ އުޅެ އުޅެ ޗަކަވެފަ. މިޒަމާނުގަ ލޯބިވާ ފިރިން އައިމަ އަނބިމީހާ ގޮސް ހަޓްކޮށްލާނެ. އެހެންނު ވާނީ އެމީހުން ތިބެނީ އިންތިހާއަށް މީރުވަސްދުވާ ސެންޓު ޖަހައިގެން ވިއްޔާ. އަހަރެން ހިތަށް އަރާ އިސްމާއިލް އެގޮތް ބޭނުންވަނީ ބާއޭ. ނޫނީ އަހަރެން ދެކެ ލޯބި ނުވަނީ ބާއޭ. ކިހާ ދެރަކަމެއް ތީ؟ ކާކުތަ ތަނަވަސް ދިރިއުޅުމަކަށް ނޭދޭނީ؟ އެހެން ވެއްޖާ މިނޫން ގޮތެއް ވާން ވެއްޖެއްނު. މިހާރު ކިހާ ދުވަހެއް މިހެން އުޅޭތާ؟ އޭރުގެ ފަރީޝާޔާ އެގޭ އެންމެން ލަވް ސްޓޯރީއަށް ދާން އެއުޅޭ އާދަނު ޓިކެޓް ނަގައިދީފި. އަޅުވާ ކޮންމެ ފިލްމަކަށް އެ މީހުން ދޭ. އަދި ނުވިތާކަށް ދާނީ ހުރިހާ އެންމެން ވެސް އާހެދުން ލައިގެން. މީސްމީހުންގެ އަނބިން ހިތްހަމަޖައްސަދޭން އެމީހުން އުޅޭއިރު މަގޭ ހިތަށް އަރާ އިސްމާއިލް އެކަންތައް ނުފެންނަނީ ބާއޭ. މި ގެވެސް ހެދިފަ މިހިރީ މަ ހަޅޭލަވާ ވަރުން. ބަލަ، އަހަންނަށްވެސް ވީވަރަކުން ކަންތައްތައް ކުރެވޭތޯއޭ މި ބަލަނީ. ދެން މިހާރު މަރީ ކަންތައް ތި ހުންނަނީ ދޯ، މީހުންގެ ކަންތައްތަކަށް ގޮތް ފާޑު ކިޔުން ތި ހުންނަނީ. އާދަވެގެން ގޮސް ކަށީގަ ހިފާފައެއްނު. ދެން މިހާރު އެމީހުން ދައްކާ ބަސްބަސްވެސް ކޮޕީކޮށްގެން ބޭނުން ކުރަން ފަށައިފި. ދެންމެގަވެސް ދެމަފިރިން ކީއްކުރާތީތައޭ ހަޓުކޮށްލަނީއޭ ކީ. ބައްދާލާ ހިތުން. ބަލަ، އެޔަށް ކިޔަނީ ހަޓްކޮށްލުމެއް ނޫނޭ. ހަގްކޮށްލުން. އަހަރުމެން ވެސް ވާނެ ދޯ މިރޭ ފިލްމަށް ދާން. އަހަރެން ވެސް ބޭނުން އެ ފިލްމްގެ ނަމުން ވެސް އިސްމާލާއެކު އެ ފިލްމް ބަލަން. އޭ، ދެން އަވަސް ކުރޭ، އަހަރެން އެބަޖެހޭ އަދި ބޮޑުމީހާގެ ދަރިފުޅު ބަލާ އެއާޕޯޓަށް ވެސް ދާން މިއަދު. އިސްމާލް، ކޮބާ ކިހާ ހިސާބެއް؟ މިހާރު މިހިރީ ފެރީގަ އެއާޕޯޓް ފަޅުތެރޭ ވަންނަނީ. އާ، ވަރަށް ރަނގަޅު. އެ މަންޖެ ކާރި ކޮންމެސް ނުބުނާތި އަހަރެން މާލޭގަ ހުރި ވާހަކަ. ލައްބަ. އާ، އެހެންޏާ ފަހެ. އަހަރެން މި އުޅުނީ މެލޭޝިޔާއަށް އަހަރެން ގޮސް އެމަންޖެ ގޮވައިގެން މިކޮޅަށް އަންނަން. އެކަމު ހަމަ އެއްގޮތަކަށް ވެސް މަޑުނުކޮށް މިއަދު އަންނަނީ. މަ ބުނެ ހުންނަ ރިސޯޓު ކުޑަ މަސައްކަތެއް އޮތީމަ އެ މަސައްކަތުގަ ރިސޯޓުގައި މި އުޅެނީ. އެހެންވީމަ ސަޕްރައިޒަކަށް ހަދާލަން މި އުޅެނީ. އެމަންޖެ ބޭނުންވާ ގޮތަށް މިހާތަނަށް އަހަންނަށް ކަންތައްތައް ކުރަން ޖެހެނީ. މިހާރު ދެން ބޮޑުވެފައެއްނު އެހެރީ. ބުނާހާ ގޮތަކަށް ކަންތައްތައް ކޮށްދިނުމަކީ ރަނގަޅު ކަމެއް ނޫނެއްނު ދޯ؟ ލައްބަ. މަގޭ ހިތަށް އަރާ އިސްމާލް ތީ ހާދަ ހަރުދަނާ މީހެކޭ. އިސްމާލް ވިޔަފާރި މެނޭޖް ކުރަމުން ތި ގެންދާ ގޮތާ މެދު އަހަރެން ވަރަށް ހިތްހަމަޖެހޭ. އާ، ދެން ބާއްވަނީ. މިހާ ދިގުކޮށް ނަތާޝާ ވާހަކަ މި ދެއްކީ، މިއަދަށްފަހު ވިޔަފާރީގަ އަހަރެން އަދާކުރަމުން އަންނަ ރޯލް އަދާކުރާނީ ނަތާޝާ ކަމަށް ވާތީ. އިސްމާލް ކާރި އަބަދުވެސް ބުނަމެއްނު ދޯ އެމަންޖެ ކިޔަވައިގެން އައިމަ އަހަރެން ރިޓަޔަރ ކުރާނަމޭ ދޯ؟ ލައްބަ. އެއީ މެޑަމްގެ ފޮއްޓެއްތޯ؟ އެވަރުވެސް ނޭނގެނީތަ؟ އާ، އެއީ މަގޭ ފޮއްޓެއް. އެނގޭ މެޑަމްގެ ފޮއްޓެއްކަން. އެކަމަކު، މިތަނުން ފޮއްޓެއް ގެންދަން ވާނީ ވަރަށް ޔަޤީންކޮށްލާފަ. އެހެންވެގެން އަހާލީ. މެޑަމް، އެއީވެސް މެޑަމްގެ ފޮއްޓެއްތޯ؟ އަޅެ ދެން ކީކޭ ބުނާނީ؟ ބައްޕައެއް ނޭނގުނީތަ ތިޔަށްވުރެ ތަންދޮރު ވިސްނޭ މީހަކު އަހަރެން ރިސީވް ކުރަން ފޮނުވަން؟ ނަތާޝާ ބައްޕަ ނަތާޝާ ރިސީވް ކުރަން ތި ފޮނުވީ ނަތާޝާ ބައްޕަ އިތުބާރު ކުރާ އެކަކު. އަހަންނަކީ ނަތާޝާ ބައްޕަގެ ވިޔަފާރި ހިންގާ މެނޭޖަރު. މިއަދުން ފެށިގެން އަހަރެން ވަޒީފާ އަދާކުރަން ޖެހެނީ ނަތާޝާ އަރިހުގަ. ވީއިރުގަ މުވައްޒަފުންނާ ދޭތެރޭ އެކަހަލަ އިހާނެތި ބަސް ބޭނުން ކުރުމަކީ ވަރަށް ގޯސް އާދައެއް. ކޮންމެ އަހަންނަށް ލެކްޗަރ ދޭން ހަދާނެ ކަމެއް ނެތް. މިހާރު ގޮސް އެ ފޮށި ހިފައިގެން އާދޭ. ނަތާޝާ ރީތިކޮށް ބުނުއްވީމަ އަޅުގަނޑު ދާނީ. އެހެންތަ؟ ތިބުނީ ނުދާނަމޭތަ؟ ނޫން، އަޅުގަނޑު މިބުނަނީ ރީތިކޮށް ބުނުއްވީމައޭ އަޅުގަނޑު ދާނީ. އެހެންވެއްޖެޔާ ކަލޭ ތިހިރީ އަހަރެން ކައިރީގަ މެނޭޖަރުކަން ކުރެވިފަ. ވަޒީފާއިން ވަކިނުކުރަނީސް އެ ދަބަސް ހިފައިގެން އާދޭ. ގޮތްދޫނުކުރުމަކީ އެއީ އަހަރެން އެންމެ ފޫހިވާ ސިފަ. ކަލޭ ލައްވާ ހަމަ އެ ދަބަސް އަރުވާނީ. ކުރިއަށް މިއޮތް މިނެޓު ތެރޭގަ ކަލޭ ވަޒީފާގަ ހުންނަން ބޭނުންވެއްޖެޔާ އެ ދަބަސް ނަގާ ޑިކީއަށް ލާދީ. އަޅުގަނޑު ކިތަންމެހާސް ވަޒީފާ ބޭނުން. އެހެންނަމަވެސް މިހާރު އެނގިއްޖެ ނަތާޝާގެ ތި ކުންފުނީގަ ވަޒީފާ އަދާ ކުރެވޭނެހާ ދުވަހު ވަޒީފާ އަދާ ކުރެވިއްޖެކަން. އެހެންވީމަ، ދެން އަޅުގަނޑު ވަޒީފާ ބޭނުމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު އަމިއްލައަށް މިވަގުތުން ފެށިގެން ވަޒީފާއިން ވަކި މިވީ. އަޅުގަނޑަކީ މިހާރު ނަތާޝާގެ މުވައްޒަފެއް ނޫން. ނަތާޝާގެ ބައްޕަގެ އިޙްސާންތެރިކަމުގެ ސަބަބުން ނަތާޝާ މިތަނަށް ދޫކޮށްލާފަ ދިޔުމަކީ އަހަންނަށް ކުރެވޭނެ ކަމެއް ނޫން. އެހެންވީމަ ދޭ ގޮސް ދަބަސް ހިފައިގެން އަންނަ. އައްދެ، މީ އަދި މަށަށްވުރެން ގޮތްދޫނުކުރާ މީހެއް. އޭ، ކަލޭ ތިހެން ހިތަށް އަރާހާ އިރަކަށް ވަޒީފާއަކުން ނުކެނޑެވޭނެ. މި ކާރުން ފައިބައިގެން ގޮސް އެ ދަބަސް ނަގައިގެން އަންނަން ދޭ. މަށެއް އެ ދަބަހެއް ނަގައެއް ނުލާނަން. އޭ މަގޭ ފޮށި! އޭ! އޭ! އަދިވެސް ބަލަހައްޓަން އިނީތަ؟ އެދަނީ މަގޭ ފޮށި ހިފައިގެންނޭ. އާދެބަ މަގޭ ފޮށި ހޯދަން ދާން. އަދި އޮތް. އަދި އޮތް. ދޫކޮށްލާ. ގެނެ މާގެ ފޮށި. މީނަ ކައިރި ބުނޭ ދޫކޮށްލާށޭ. I am really sorry. އަހަރެން ހިއެއް ނުކުރަން މިއަދު މި ފޮށި ލިބޭނެ ކަމަކަށް. އޯކޭ، ހިނގާ މި ފޮށި ހިފައިގެން ދާން. އަދިވެސް މަތަ މި ފޮށި ގެންދަންވީ. ރީތިކޮށް ބުނެފީމެއްނު. އާ، މިހާރު މާ ލަސްވެއްޖެ. ނަތާގެ ބައްޕަ މިހާރު ރަށުގަ ހުރިނަމަ ނަތާ ހޯދީސް. މިއޮތް ދުރުން މަށަކަށް މި ފޮށްޓެއް ނުގެންދެވޭނެ. ގެންދެވެން ޖެހޭނެ. މަށާ ދިމާލަށް ކީ އެއްޗެއް ހަނދާން އެބަހުރިތަ؟ ދެން ހިނގާ. މި ހާދަ ބަރޭ. މިހެން ވާކަށް ނުޖެހުނީސް އޭރު ދަބަސް ކާރަށް ލީނަމަކަށް. ބައްޕަ މިހުންނަ ދަރިފުޅު ދުވެފައިސް ގެޔަށް ވަންނާނެ ކަމަށް ސަޕްރައިޒް ދެވެން ހުއްޓަ ބައްޕަ ސަޕްރައިޒްވީ. ނޫން ބައްޕާ. އަޅުގަނޑުގެ ކަމެއް ކުރަންވާނީ އަޅުގަނޑެއް ނޫންތޯ؟ ދޯ؟ ބައްޕާ، އަޅުގަނޑު މިހާރު މިހިރީ ބޮޑުވެފަ. އެހެންވީމަ އަޅުގަނޑުގެ ކަމެއް ކުރާނީ އަޅުގަނޑެއް ނޫންތޯ؟ ދޯ؟ މިދިޔަ މަހުވެސް ބައްޕަ މެލޭޝިޔާއަށް ދިޔައިރު ދަރިފުޅު ކިބައިން ނުފެންނަހާ ވިސްނުންތެރި ކުއްޖަކަށް ދަރިފުޅު މިހާރު ތިހިރީ ވެފަ. އަހަރެން އެންމެ ބޮޑު ފިކުރަކަށްވީ ނަތާޝާގެ ބެލުމުގެ ދަށުން ކަލޭމެންނަށް މަސައްކަތް ކުރަން އުނދަގޫވެދާނެތީ. އެކަމަކު ﷲގެ ހެޔޮ ރަޙްމަތުން ޓެސްޓުގެ ފަހު ދުވަސްކޮޅު ނަތާޝާ މިހާރު އެހެރީ އަމިއްލައަށް އުޅޭވަރު ވިސްނުންތެރި ކުއްޖަކަށް ވެފަ. ކުޑައިރު ވާހެނެއް ބޮޑުވީމަކާ ނުވާނެ ދޯ؟ އޭ އިސްމާލް، ދެން ކޮންކަމެއް އޮތީ؟ އަޅުގަނޑު ދެން ދާނީ ގެޔަށް ފެންވަރާލަން. އާ، އެންމެ ރަނގަޅު. އަޅުގަނޑު ބަލާ ތި ފޮނުވީ ކޮންކަހަލަ މީހެއްތޯ؟ ކިހިނެއް ވީ؟ މިހެން މިބުނީ އޭނަ ރަނގަޅުކަމު. މީހާ ބަލާލާފަވެސް އިނގޭނު ރަނގަޅު މީހުންނާ ނުބައި މީހުން. އޭނައީ ވަރަށް ހިތްހެޔޮ މީހެއް. އާ ދަރިފުޅާ، ބައްޕައަށްވެސް ލައްކަ މީހުން ގެންގުޅެވިއްޖެ. އެކަމަކު އިސްމާލަކީ ވަރަށް ތަފާތު މީހެއް. އިސްމާލްތަ އޭނަ ކިޔަނީ؟ އާ ދަރިފުޅާ، އެއީ އިސްމާލް. މިހާރު މުޅި ފިހާރަ މެނޭޖް ކުރަނީ އޭނަ. އިސްމާލް ހުންނާތީ ބައްޕައަށް ވަރަށް ފަސޭހަ. ގަޑިއަށް ބަރާބަރަށް އާދޭ. ވަޒީފާ އަނެއްކާ އެހާ ކަމޭ ހިތާ. އަދި ބުނަން ދަރިފުޅާ ވާހަކައެއް. އޭނަ މީހަކު ބުނާ ގޮތަށް ކަންތަކެއް ނުކުރާނެ. މިހާރު އަހަރުމެން ކުންފުނި ކުރާ ކޮންމެ ކަމެއް މި ކުރަނީ އެންމެ ކުޑަ ޚަރަދެއްގަ، އެންމެ ރަނގަޅަށް. އާ ބައްޕާ، އަހަރެންނަށް ވެސް އެނގިއްޖެ މީހަކު ބޭނުންވާހާ ގޮތަކަށް އޭނަ ކަންތައްތަކެއް ނުކުރާނެކަން. ކިހިނެއް ދަރިފުޅަށް އެނގުނީ؟ އެއީ ދެންމެ އަޅުގަނޑު ބުނީމެއްނު. މީހާ ފެނުނީމަ މޫނުމަތިން އެނގޭނޭ. އެހެން ނޫނަސް، ދެންމެ ފެރީ ކައިރިން އަޅުގަނޑު ފޮށި މީހަކު ޖަހައިގަނެގެން ގެންދިޔައީ. އޭނަ އެ ފޮށި ގެނެސްދިނީ. ފޮށި ޖަހައިގަތީ؟ އޮލިމްޕަހަށް އެދަނީ މީހުން ރީތި ހެދުން ފަހައިގެން ލައިގެން. ހުވާކޮށްފަ މިބުނީ. އަހަރެން ލާކަށް ރީތި ހެދުންގަނޑެއްވެސް ނެތް. އެކަން ވަރިހަމައެއްނު. މިހިރީ ލޯބިވާތީ ރީތި ފިރިހެނަކާ އިނދެގެން ވިއްޔަ. މަގޭ ހިތަށް އަރާ އަޅެ އިސްމާއިލް ތަހުޒީބަށް ލޯބިކުރާނީ ކޮންއިރަކުން ބާވައޭ. އެހެންނަމަ ދެން ކިހާ ވާ ރަނގަޅު. އޭނަ ގައިގަ އެބަހުރިވިއްޔާ މަ ބޭނުންވާ ހުރިހާ ސިފައެއް. އެ ނޫނިއްޔާ. ކޮން ވަޒީފާއެއް އަދާ ކުރާކަށް؟ ވަޒީފާ އަދާ ކުރީމަ ވޭތަ؟ އަނބިމީހާއާ ދެކުދިންނަށް ހަރަދު ކުރާ ވަރަށް ލާރިއެއް ލިބެނީކީއެއް ނޫން. އަޅެ ވިޔަފާރިއެއް ކުރާނެ ނަމައެއްނު. ހަލޯ. އިސްމާއިލް، ކޮބާ ހަނދާން އެބަހުރި؟ ކޮންކަމެއް؟ މިހާރު ހަނދާން ނެތުނީ ދޯ؟ ނޫ. ހަނދާން އެބަހުރި. ކިހިނެއް މަރީ މަތިން ހަނދާން ނެތޭނީ؟ މަ ހީކުރީ ހަނދާން ނެތުނީ ކަމަށް. އާ، އެހެންނުން ވާނީ މަ ބުނާ ގޮތެއް ހަދަނީކީ ނޫން ވިއްޔާ. މި ހަދަނީނު. ރޭގަ ބުނީމަ މިރޭ މިދަނީ ފިލްމަށްވެސް. އާ، ކަމެއް ތި ކޮށްދެވުނީ. ގަޔަށްލާ ރަނގަޅު ހެދުންގަނޑެއް ވެސް އޮތީކީ ނޫން ވިއްޔާ. އިނގޭތަ އިސްމާއިލަށް؟ މިހިރަ މަރީމެން އެދަނީ އާ ހެދުން ފަހައިގެން ލައިގެން ކޮންމެ ފިލްމަކަށް ވެސް. ކުޑަކޮށް ބިޒީކޮށް މިއުޅެނީ. 9 ޖަހަން ވާއިރަށް މަސައްކަތްތައް ނިންމާލެވޭތޯ. މަ މި ގުޅާލީ ވަރަށް މޮޅު ހިޔާލެއް އައިސްގެންނޭ. އަވަހަށް ބުނޭ. އޭރަށެއްނު އިނގޭނީ. އެކަމަކު، ނޭނގެ އިސްމާއިލަށް ކަމުދާނެ ކަމެއް. ހިނގާބަލަ މިގެ ބެންކަށް ލާފަ ލޯނެއް ނަގަން. އިނގޭތަ؟ އާދަމްފުޅުމެން ވެސް އެނަގަނީ އެމީހުންގެ ގޭ 10 ބުރިއަށް. ހައްވަ ބުނި ވަރަށް ރީތި ވާނެއޯ އެމީހުން އުޅެން ހަދާ ބައިވެސް. އިނގޭތަ؟ ވަރަށް ރީތިކޮށް ކުރަހާލާފަ އޮތީވެސް. ތިހެން ލޯން ނަގައިގެން އުޅޭ ގިނަ މީހުން ގެދޮރު ދުވަސްކޮޅަކު އޮންނާނެ ބެންކަށް ނަގާފަ. އެހެންނޫނަސް ތީ އަހަރެން އެހާ ކުރާ ހިތްވާ ކަހަލަ ކަންތަކެއް ނޫން މަރީ. ނުވެސް އުޅެން ރަނގަޅު ހިޔާލެއް ދޭކަށް. އާ، އެހެންޏާ ބުނާ އެއްވެސް ގޮތެއް ހަދަނީކީ ނޫން ވިއްޔާ. މަގޭ ބައްޕަޔަށާ މި ހިސާބުގަ އެންމެންނަށް ވެސް އިސްމާއިލް ރަނގަޅުވާނެ. އޭ. އަދި މަރިޔަމް މަނިކުމެންނަކަށް ނޭނގޭނެ އަހަރެން އިސްމާއިލާއެކު މިރޭ ފިލްމަށް ދާކަމެއް. ދާންވީ އެވާހަކަ ދައްކާލަން. ސޯބިރާމެންގެ ވެސް ދާނަން. ހާދަ އަވަސްއަރުވާލަން ތި އުޅެނީ. އިސްމާއިލް އަދިވެސް އަހަރެން ދެކެ ރުޅިއައިއްސަތަ؟ އަހަރެން ނުދެކެން ތިވަރު ފިރިހެނެއް. އަންހެން ކުއްޖަކާ ވެސް މިވަރަށް ވާހަކަ ދައްކާއިރުވެސް ތި އިންނަނީ މަންމަނަކަށް ވެފަ. އޭއް، ނިކަން މަގޭ މޫނަށް ބަލާލަބަ. ބަލާލަފަ ހީލަބަ. މިހާރު އަހަރެން ހިތަކު ނެތް އެ ދުވަހުގެ ކަންތައްތަކެއް. އޮންނާނެ ހިތުގަ. އެ ދުވަސް މަތިން ދުވަހަކުވެސް ނަތާޝާ ހަނދާނެއް ނުނެތޭނެ. އޭ؟ ކީކޭ ތިބުނީ؟ ކޮން މާނައެއްގަ؟ އަހަންނަކީ އެއްޗެއް ބުނާއިރުގަ އޭގަ ނުސީދާ މާނަތަކެއް ލައިގެން އެއްޗެއް ބުނާ މީހެއް ނޫން. އެހެން މި ބުނީ، އެ ދުވަސް އެއީ ނަތާޝާގެ ބައްޕަޔަށް އެހާ ސަޕްރައިޒް ދުވަހަކަށް ވީއިރުގަ، ނަތާޝާއަށް އެ ދުވަސް މާ ބޮޑު ސަޕްރައިޒް ދުވަހަކަށް ވާނެއްނު. އެ ކީއްވެ އިސްމާއިލް އެހާ ގޮތްދޫނުކުރަނީ؟ އެ ހާދަ ގޯސް ސިފައެކޭ. އަހަންނަށް ހީވަނީ ތި ސުވާލު ނަތާޝާގެ އަމިއްލަ ނަފްސާ ކޮށްލާފަ ތި ސުވާލަށް ޖަވާބު ދިނިއްޔާ މާ ރަނގަޅުވާނެހެން. އަހަންނަށް ހީވަނީ އެ ދުވަހުގެ ރުޅިގަނޑު އަދިވެސް އަހަންނަށް ބާލަނީހެން. ނޫ، އެހެން ހީނުކުރޭ. އަޅެ މިހާރު 9 ޖެހީ. ދެން އެތަނަށް ދިޔަ މީހުން މަލާމާތް ކުރާނެ. އިސްމާއިލަށް ނުވިސްނެނީތަ މިހެން ކަންތައްތައް ކުރީމަ އަހަރެން ލަދުގަންނާނެ ވަރެއް؟ އަހަރެން ދެރަވާނެ ކަމެއް. މިހާރު މި ހިސާބުގަނޑު އެންމެން ކައިރި އަހަންނަށް ދެއްކިއްޖެ މިރޭ ފިލްމަށް ދާ ވާހަކަ. އެމީހުންނަށް މިހެން ކަންތައްވިކަން އެނގިއްޖެޔާ މަ ކިހާ ލަދެއް ގަންނާނެ. މަގޭ އަބުރާ އިއްޒަތް ވެއްޓޭ ގޮތް މިވަނީ މިހެން ކަންތައް ކުރީމަ. މަ އެބަ ބޭނުންވޭ ހުޅުމާލެ ބަލާލަން ދާން. ހިނގާބަ މަށާއެކު ހުޅުމާލެއަށް ދާން. މިރޭ؟ މިހާރު 9 ޖެހީ. މާދަމާ ދާންވީނު. އެބަޖެހޭ ތަނެއްވެސް ބަލަން. ބައްޕަވެސް މާޓެއް ހަދަންވެގެން ހުޅުމާލެން ތަނެއް ބެލި. އަހަރެން ރައްޓެއްސަކު ވަރަށް ފައްކާ ތަނެއް. އެތަން މާދަމާ ދާއިރުގަ ބަލާލަންވީނު. ރަނގަޅުވާނެ. މިހާރު 9:15 ވީ. ވެސް އުޅެން ފިލްމަށް ދާކަށް. މަރި، މަރި، ކޮބާ ހިނގާ އަވަހަށް ދާން. ކިހިނެއްވީ؟ އަޅެ އިސްމާއިލް ކީއްވެތަ ތިހެން ތިޔަދަނީ؟ ކިހިނެއް ހެދީތަ؟ އިނގޭނު ތިހެން ކަންތައް ކުރީމަ އަހަރެން ދެރަވާނެކަން. ކޮން ކަމަކާތަ؟ އަހަރެން 8 ޖެހީއްސުރެން ތައްޔާރުވެގެން މީނަނީ އިސްމާއިލް އަންނާނެ ކަމަށް. އެ ސޯބިރާމެން ވެސް ދެމެ މިގެއަށް އައިސް އެދިޔައީ އަހަންނަށް މަލާމާތް ކޮށްކޮށްފަ. ކޮން ކަމަކާތަ މަލާމާތް ކުރަންވީ؟ ހިނގާ އަވަހަށް ދާން. އަދި ޝޯ ނުފަށާނެ. 9 ގަޑި ބައި ފަހުން ފައްޓާނީ. ފާޑެއްގެ އިސްތިހާރުތަކެއް ދައްކަ ދައްކާ. ހިނގާ އަވަހަށް ދާން. ހިނގާ އަވަހަށް ދަމާ. އަހަރެން ޓިކެޓް ވީދާލައިފި. އެ؟ ވީދާލާފި؟ ތިހެން ހަދާކަށް ނުވާނެއްނު. މީ އަހަރެން މަރިޔާ ކަމެއް ކޮށްދިނަސް ވާވަރު. އޮފީހުގެ ބައިވަރު މަސައްކަތް ހުއްޓާލާފަ ވެސް ބަހައްޓާ މި މަރިޔާ ކޮށް ޝޯއެއް ދާން. އަދިވެސް ތި ވިސްނަނީ އޮފީހާ މެދު. އަހަންނާ ދޭތެރެއަކު ނުވިސްނަންތަ؟ އަހަރެން މަރިޔާ ދެކުދިންނާ ދޭތެރޭ އަބަދުވެސް ވިސްނަމޭ. މަރީ. ދެން އެނޫން ކޮންކަމަކާތަ އަހަރެން ވިސްނަންވީ؟ މި ހުރިހާ ކަމެއް މި ކުރަނީ މަރީމެނަށްޓަކައޭ. އަހަރެން ވަޒީފާ އަދާ މި ކުރަނީސް މަރީމެނަށްޓަކައެއްނު. މުސާރަވެސް ނަގާ މިއޭ. ހާދަ ބައިވަރު. އެހެންވެ މިހެން މި ބުނަނީ. ބުރަކޮށް މަސައްކަތް ކުރުމުގެ ނަތީޖާ ތީ. 6000 ރުފިޔާއިން 10,000 ރުފިޔާ މުސާރަ ބޮޑުވި. އެއީ ބިޒީކޮށް މި އުޅެން ޖެހޭ ސަބަބަކީ. އުފާވެއްޖެ ދޯ؟ އަދިވެސް މަރީ ބުނާނެ އަހަރެން ބިޒީކޮށް މަސައްކަތް ކުރާތީ އެ ވާހަކަ. ހިނގާ ދެން ޑޮލްފިންއަށް ދާން. ދެން ފިލްމޯ؟ އަހަރެން ޓިކެޓްވެސް ވީދާލައިފީމޭ. ދެން ކުދިންނޯ؟ ކުދިން ވީ ބައްޕަ ގެޔަށް ލާފައޭ. ހިނގާ ބާ. އަންނާނަން ފާހާނައަކަށް ވައްދާ. އަލްޙަމްދުލިއްލާހް. އެ ސޯބިރާމެން ދިޔައީ މަށަށް މަލާމާތް ކޮށްފައެއްނު. އެމީހުންނަކަށް ނޭނގޭނެ އަހަރެމެންގެ ދިރިއުޅުމަށް މިހާ ބޮޑު ކުރިއެރުމެއް ލިބޭނެ ކަމެއް. މިކަން ވާނެ މާދަމާ ދައްކާލަން. އޭނަ ހިތުން އެދިޔައީ މަށަށް ވަރަށް މަލާމާތް ކޮށްފައެއްނު. މިހާރު އެބަ 12 ޖަހަނީ. މަރީ ބައްޕަވެސް ނިދަން ވާނެއްނު. ހިނގާ އަވަހަށް ގެޔަށް ދާން. މަގޭ ފޮށި! ގެނޭ މަގޭ ފޮށި! މަގޭ ފޮށި! މަގޭ ފޮށި! ދަރިފުޅާ! ދަރިފުޅާ ކިހިނެއްވީ؟ ދަރިފުޅާ ކިހިނެއްވީ؟ ކަމެއް ނުވޭ ބައްޕާ. ހުވަފެނެއް ފެނުނީ. ދަރިފުޅާ؟ ހޭލާ އޮވެގެންތަ ހުވަފެން ތި ބަލަނީ؟ ބައްޕަ މިއެހީ ހޭލާ އޮވެގެން ހުވަފެން ތި ބަލަނީ. މީ ވަރަށް ހެއްވާ ކަމެއް. އަޅުގަނޑަށް ހީވަނީ އިސްމާއިލް ދެކެ އަޅުގަނޑު ލޯބިވެވޭހެން. ކީކޭ؟ ކޮން އިސްމާލެއް؟ އެއީ އަޅުގަނޑުގެ މެނޭޖަރު އިސްމާއިލް. މޮޔަވީތަ ދަރިފުޅާ؟ އޭނައަކީ އަނބަކާ ދެ ކުދިންވެސް އޮންނަ މީހެއް. އޭނަ މީހަކާވެސް އިނދެގެންތަ އުޅެނީ ބައްޕާ؟ އާ ދަރިފުޅާ. އެއީ ދަރިފުޅާ އަޅާ ބަލާއިރު ދުވަސްވެސް ވެފަ ހުރި މީހެއްނު. ތިނޫން އެހެން ޚިޔާލެއް ކުރޭ. އެހެންވީމަ އަޅާ ނުލާ. އަޅުގަނޑުވެސް މިއުޅެނީ ނިދަން. ބައްޕަވެސް ދުރުވޭ ނިދަން. ރަނގަޅު ދަރިފުޅާ. ބައްޕަ ވަރަށް އުފާވެއްޖެ. ބައްޕަ ހަމަ ދަރިފުޅަށް ކޮންމެ ކަމަކާވެސް ވިސްނަދޭއިރަށް ދަރިފުޅު އަމިއްލަ ހެޔޮގޮތް ވިސްނާތި. ގުޑް މޯނިން ބައްޕާ. މޯނިން. ދަރިފުޅު ހީކުރީ އިސްމާއިލް އެއީ އަދި މީހަކާވެސް ނީނދެ އުޅޭ މީހެއް ކަމަށްތަ؟ ބައްޕާ، އަޅުގަނޑަށް ކުޑަކޮށްވެސް އެކަހަލަ ހިޔާލެއް ނުކުރެވުނީ އިސްމާއިލްއަކީ ވަރަށް ތަފާތު މީހެއް ވީމަ ކަންނޭނގެ. އެހެންވެ އަޅުގަނޑަށް އެހެން އެވީ. ބައްޕަ ވަރަށް އުފާވި، ބައްޕަ ހަމަ އެހެން ބުނެލާއިރަށް ދަރިފުޅު ރީތިކޮށް ނިދާލީމަ. ބައްޕަ ބުރަ މަސައްކަތްކޮށްގެން މި ތަނަވަސްކަން ދަރިފުޅަށް ހޯއްދީފަ މިއޮތީ. ދަރިފުޅުގެ ހިތްހަމަޖެހުމާ އުފަލަށްޓަކާ މި ގައުމުން ދަރިފުޅަށް ހިތްކިޔާ ކޮންމެ މީހަކުވެސް ދަރިފުޅާ ކައިވެނި ކުރާނެ. މި ޒަމާނުގެ މީހުން ބޭނުންވަނީ ހިތްހަމަޖެހުމާ އަރާމުގަ އުޅުމަށް. އެހެންވީމަ ބުނަން، ދަރިފުޅަށް ކަމުދާ މީހަކު އަވަހަށް ހޯދާ. ރޭގަ ބައްޕައަށް ވިސްނުނު ދަރިފުޅު މިހާރު މީހަކާ ކައިވެނި ކުރަން ވެއްޖެކަން. ނޫން ބައްޕާ. އަޅުގަނޑު މި ހިތަށް އަރަނީ ދުވަހަކުވެސް ކައިވެންޏެއް ނުކުރާނަމޭ. ދެން ބޭނުމެއް ނޫން މީހަކާ އިންނާކަށް. ދަރިފުޅާ، ތީ އެއްގޮތެއްވެސް ކަމުދާ ގޮތެއް ނޫން. ކިހިނެއް މުޅި ހަޔާތް ބައިވެރިޔަކާ ނުލާ ހޭދަކުރާނީ؟ ބައްޕަވެސް އަބަދަކު ދަރިފުޅު ކައިރިއަކު ނުހުންނާނެ. ބައްޕާ، ލޯބިނުވާ މީހަކާ ގުޅިގެން ކިހިނެއް މުޅި ހަޔާތް ބަރުބާދު ކޮށްލާނީ؟ ދަރިފުޅު އަދި އިހަކަށްދުވަހަކު ނޫން ތިޔައީ ކިޔަވާ ނިމިގެން. ދަރިފުޅާ ބައްޕަޔާ ދޭތެރޭ ކައިވެންޏެއްގެ ވާހަކަ މި ދެއްކެވުނީ އަދި ރޭގައެއްނު. ބަލަ، ކަންތައްތަކަށް ވަގުތުވެސް ނަގާނެ. އެންމެ ދެތިން ފަހަރަކު ފެނިލުމަކުން ދަރިފުޅު ތިބުނަނީ އިސްމާއިލް ދެކެ ލޯބިވެވުނީއޭތަ؟ އެހެނެއް ލޯތްބެއް ނުވެވޭނެ. ބައްޕަ މިހިރީ ދަރިފުޅުމެންނަށްވުރެ މާ ގިނަ ދުވަހު ދުނިޔޭގަ އުޅެފަ. ތީ ތެދެއް ބައްޕާ. ޚުދު އަޅުގަނޑުވެސް ގަބޫލުކުރަން މިހެން ލޯތްބެއް ނުވެވޭނެކަން. އަޅުގަނޑަށް ރޭ އެއްގޮތަކަށްވެސް ނުނިދޭ. ހަމަ އިސްމާއިލާ ދޭތެރޭގަ ހިޔާލު ކުރެވެނީ. ކޮބާ އަޅުގަނޑުމެންނަށް މި ތަނަވަސްކަމުން ލިބޭ އުފަލަކީ؟ ކޮން އުފަލެއް އަހަރުމެންނަށް ނުލިބެނީ؟ ބުނަން ދަރިފުޅާ. ދަރިފުޅު ދުނިޔެ އުފަންވި ވަގުތު ދަރިފުޅުގެ މަންމަ ނިޔާވެއްޖެ. އެކަމު ދަރިފުޅަށް މަންމަގެ ލޯބިން މަހުރޫމްވިކަން އެންމެ ފަހަރަކުވެސް އިހުސާސް ކުރެވުނުތަ؟ ބައްޕަ މިއަންނަނީ ދަރިފުޅު ބޭނުންވާ ހުރިހާ ކަމެއް ދަރިފުޅު ހިތްއެދޭ ގޮތަށް ކޮށްދެމުން. މީ އަހަރުމެންގެ ތަނަވަސްކަން ހުރީމަ ކުރެވުނު ކަންތައްތަކެއް ނޫން. ދަރިފުޅު ހިތްހަމަޖެހޭ އިސްމާއިލް ނޫން މީހަކު ހޯދާ. ބައްޕައަށް ތިހެން ތިހުންނެވެނީ މަންމަގެ ހަނދާންތަކާ ނުލާތޯ؟ އެހެންވީމަ، އަޅުގަނޑުވެސް ކީއްވެ މީހަކާ ނީނދެ ނުހުރެވެންވީ؟ އަޅުގަނޑުވެސް އަޅުގަނޑު ލޯބިވާ މީހެއްގެ ހަނދާނުގަ ހުރެވިދާނެއެއް ނޫންތޯ؟ އިސްމާއިލްގެ މުސާރަ ބޮޑުވީމަ އުފާވޭ. އެކަމް މުސާރަވެސް މި ލިބުނީ އިސްމާއިލްގެ އުފަންދުވަހު ވިއްޔާ. އެހެންވީމަ ވާނީ ކޮންމެސް އެއްޗެއް ގެންދޭން. ކޯޗެއްބާ ގެންދޭނީ؟ އަހަންނަށް ވަރަށް ސަޅި ފިރިހެނުން އެމްޕީ ޕްލޭޔަރ އަޅައިގެން ލަވަ ޖަހާއިރު. އޭނައަށް އޭގެ އެއްޗެއް ގެންދޭނީ. އިސްމާއިލް އެ އަޅައިގެން ލަވަ ޖަހަމުންދާއިރު. ވާއު. އޭރު މަގުމަތިން ދާ އަންހެން ކުދިންނަށް އިސްމާއިލް ބަލާވެސް ނުލާނެ. ކޯޗެއްތަ މި ކިޔަނީ؟ އިސްމާއިލް އެއީ އެހެން އުޅޭ މީހެއް ނޫން ވިއްޔާ. އެހެންނު ވާނީ ހިސާބަށްވުރެ އަނގަގަދަވެގެން އުޅެންޏާ. މާދަމާ ވާނެ ބާޒާރަށް ދާން. މިފަހަރު ގަން ފޮތިކޮޅުން ފަހައިދުން ވެސް މާދަމާ ނިމޭނެ. މިއުޅޭ ސޯބިރާމެން ކައިރީގަ އިސްމާއިލްގެ މުސާރަ ބޮޑުވި ވާހަކަ ބުނީމަ ތިބީ ފާޑަކަށް. އެމީހުންނަށް ނޭދޭ ވިއްޔާ އެހެން މީހަކަށް މޮޅެއް ލިބޭކަށް. މަރީ! އާ، މި ނިމުނީއޭ. އަދި ސައިބޯން. އިސްމާއިލް ގަޑި ނުޖެހި ދަންޏާ ކަންނޭނގެ އަދިވެސް އެމީހުން މުސާރަ ބޮޑު ކުރާނީ. މުސާރަ ބޮޑުކުރިއިރުސް ނޭނގުނު ވިއްޔާ އަހަރެމެންނަށް ރީއްޗަށް އުޅެވޭ ވަރަށް މުސާރަ ބޮޑު ކުރާކަށް. ކޮންމެ ގޮތެއްވިޔަސް ބައްޕައަކަށް ތިކަމަކާ ނުރުހެވޭނެ. އެއީ ހަމަ ނަތާޝާގެ އުފަލަށްޓަކާ. އަޅުގަނޑު އިސްމާއިލާ ދެއަނބަށް އިނދެއްޖެޔާ އޭގެ މާނަޔަކީ މި ރާއްޖޭގެ ދެއަނބަށް އިންނަނީ އަޅުގަނޑު އެކަންޏޭތޯ؟ ކޮބާތޯ މައްސަލަޔަކީ ބައްޕާ؟ އަޅުގަނޑަށް ހިތްހަމަޖެހުން ލިބެނީ އެގޮތުން ކަމަށް ވިއްޔާ، ބައްޕަ އެކަމަށް އިންކާރު ކުރަންޖެހޭ އެއްވެސް ސަބަބެއް ނުފެނޭ. އަހަރުމެންގެ އަބުރާމެދު އެހެން މީހުން ލައުނަތްލާނެ. ނިކަން ވިސްނާބަ ދަރިފުޅާ. އާދަމްމަނިކު ހުރި ހަމައެކަނި ދަރިފުޅު. އަލަށް މީހަކާ އިންނައިރު ދެއަނބަށް. އަދި ނުވިތާކަށް އެއީ ދެކުދިންގެ ބައްޕައެއް. އަދި ނުވިތާކަށް އަހަރުމެންގެ މަސައްކަތް ކުރަން އުޅޭ ނޯކަރެއް. ދެން އެހެން ވެއްޖެ އަޅާ ނުލައްވާ ބައްޕާ. ބައްޕަ ހިތްހަމަޖެހި ނުލައްވާ ކަމެއްކަން ވެސް އެނގިއްޖެ. އަދި އެ ކީއްވެގެން ކަން ވެސް އެނގިއްޖެ. ބައްޕާ. އަޅުގަނޑުމެން ކެޕިޓަލްގަ ކިހާވަރެއް އުޅޭނެ؟ އެންމެ ފަހުން ބެލި ހިސާބުތަކުން ދައްކާ ގޮތުން ވިއްޔާ އެސެޓާ ނުލާ 20 މިލިއަން ރުފިޔާ ހުންނަންވާނެ. އެހެންވީމަ ބައްޕަ މިބުނަނީ ދަރިފުޅަށް ކިހާ އަރާމެއްގަ އުޅެވޭނެ؟ މި ހުރިހާ އެއްޗިހި ބައްޕަގެ ނަމުގަ ހުރި ނަމަވެސް މީ ހަމަ ދަރިފުޅުގެ އެއްޗިހި. އެހެންވީމަ ދަރިފުޅު ނަމަށް މި ހުރިހާ އެއްޗެއް ބަދަލު ކުރީ. ބައްޕާ، އެހެންވީއިރު މިއޮން ހުރިހާ މުދަލާ، މިއޮން ހުރިހާ ފައިސާއެއް ލިބުނުއިރުގަ އަޅުގަނޑަކަށް އިހުސާސެއް ނުކުރެވޭ މީ އެއްވެސް އަގެއް ހުރި އެއްޗެއް ކަމަކަށް. ކޮބާތޯ އަޅުގަނޑަށް މީގެން ލިބުނު ފައިދާއެއް؟ ބައްޕާ، އަޅުގަނޑަށް މި ހޯދަދިން އެއްޗެހީގެ އަގު، އަދި ކޮށްދެއްވި ކަންތައްތަކުގެ އަގު، ނޫނީ ބައްޕަ އަޅުގަނޑަށް ދެއްވި ލޯބީގެ އަގު، މީކީ ދުވަހަކުވެސް އަޅުގަނޑަށް ބަދަލު ދެވޭނެ އެއްޗިއްސެއް ނޫން. ދަރިފުޅާ ނުރޮއެ. ބައްޕަ އުއްމީދުކޮށްގެން މި ހުންނަނީ ދަރިފުޅުގެ ލޮލުން އެންމެ ކަރުނަ ތިއްކެއްވެސް ފައިބަން ޖެހިދާނެ ކަހަލަ އެއްވެސް ކަމެއް ވިޔަ ނުދިނުމަށް. ބައްޕާ، އަޅުގަނޑުގެ ހިތުގަ އިސްމާއިލް ފިޔަވާ އެއްވެސް އެދުމެއް ނެތް. އެހެންވީއިރު، މި ހުރިހާ އެއްޗިއްސާ ފައިސާއަކީ ކޮން އަގެއް ހުރި އެއްޗެއް؟ ބައްޕަގެ މި ދަރިފުޅަށް ދޭން. މި ތަނަވަސްކަމުން ލިބޭނެ އެއްވެސް އުފަލެއް އެބައޮތްތޯ؟ ބައްޕަ ނެތެއް ނޫންތޯ؟ ހުއްޓާލަ. ގުޑް މޯނިން މެޑަމް. މޯނިން. ކޮބާ؟ މިއަދު ސަޕްލައި ރިސޯޓަށް ފޮނުވިއްޖެތަ؟ ވަރަށް ހެނދުނާ އަޅުގަނޑު އެކަންތައް ކޮށްލާފި. އިށީނދެބަ. ހާދަ އޮފިޝަލްކޮށް އިސްމާއިލް އަހަންނަށް އިހުތިރާމް ތި އަދާ ކުރަނީ. މިހެން މި ބުނީ، ކުރީދުވަހު މަށާ ދޭތެރޭ ކަންތައް ކުރީ، ރަހުމަތްތެރިޔަކާ ދޭތެރޭ ވެސް މީހަކު ކަންތައް ނުކުރާނެ ގޮތަކަށް ވީމަ. އެހެން އެވީ އެދުވަހު މެޑަމްގެ އަމަލުތައް ބެހެއްޓެވި ގޮތުން. އެހެންތަ؟ އެދުވަހު ކަންތައް ވީ ގޮތުން އަހަރެން މުޅިން ބަދަލުވެއްޖެ. އިސްމާއިލް ވަރަށް ކުޅަދާނަ. އަދި އެހާ ނަސީބުވެސް ގަދަ. އަހަރެން މިހާރު ހިތްހަމައެއް ނުޖެހޭ އިސްމާއިލް އަހަންނަށް މެޑަމް ކިޔާކަށް. އެއަށްވުރެ މާ ގާތްކޮށް އަހަރެން އިސްމާއިލާ ދޭތެރޭ ދެކެނީ. އަޅުގަނޑުވެސް ވަރަށް އުފާވި މެޑަމްގެ ބައްޕަ މެޑަމްއަށް ތައުރީފްކޮށްފަ އެދުވަހު ވާހަކަ ދެއްކެވީމަ. އެ ކީއްވެ އިސްމާއިލް އުފާވާންވީ؟ އަޅުގަނޑުގެ ސާހިބަކަށް އޭރުއްސުރެ ބަލަން ޖެހިފަވަނީ މެޑަމް ކަމަށްވާތީ، މެޑަމްއަށް ލިބޭ ކޮންމެ ރީތި ނަމަކީ އެއީ އަޅުގަނޑުމެންނަސް ލިބޭ ކުރިއެރުމެއް ކަމަށްވާތީ. ތިބުނީ، މަށަށް ލިބޭ ކޮންމެ ހިތްހަމަޖެހުމަކީ އިސްމާއިލަށް ވެސް ލިބޭ ހިތްހަމަޖެހުމެކޭތަ؟ އާދެ މެޑަމް. އެހެންނޫންތޯ ވާނީ؟ އެހެންވިއްޔާ ބުނަން. ދެން މަށަށް މެޑަމް ނުކިޔާތި. އަހަރެން މާލެ އައި ދުވަހު ވެސް ގޯސް ހެދުނީ އިސްމާއިލް ތީ ސްޓާފެއްކަމުގަ ދެކެވުނީމަ. މިއަދު އަހަރެން ބޭނުންވަނީ މީ އިސްމާއިލްގެ ވެސް ކަމެއް ކަމުގަ ދެކިގެން އަހަރެމެން ދެމީހުން އެއްވިސްނުމެއްގަ ކުރިއަށް ދާން. އަޅުގަނޑު އަބަދުވެސް މަސައްކަތް ކުރާނީ ވަޒީފާއަކީ އަމިއްލަ ކަމެއް ކަމުގަ ދެކިގެން. ހަލޯ. ހަލޯ. ކޮބާ މުހައްމަދު، ފޯމުތައް ހަދާ ނިމުނީތަ؟ އާ، ނިމިފަ މިހިރީ. ކުލަ ޖައްސާލެވިދާނެތަ؟ އާ، އަހަރެން މި ދަނީ. އަޅުގަނޑު މިހިރީ ދޮރުމަތީގަ. އާ، އޯކޭ. އަޅުގަނޑު އެބަޖެހޭ ކަސްޓަމަށް ޖެހިލަން. މި ފިރިހެންވެރިންނަކަށް ނޭނގޭނެ. އޯކޭ. މީ މީހަކާ ހިތާ ހަމަވެ، އަންހެނަކު ކިތަންމެ ވާހަކައެއް ދެއްކިޔަސް ނަގައިގަންނާކަށް. އަހަރެން ހީކުރީ އިސްމާއިލް ވަރަށް ތޫނުވާނެ ކަމަށް. އެކަމަކު އެހެނެއް ނޫންތާ މިވީކީ. ރަނގަޅު ގަޑިއަކު ނޫން މި އާދެވުނީކީ. އެހެން ބުނާއިރުވެސް އިސްމާއިލް ބުނިނަމައެއްނު. މިހާރު މިލިބޭ މުސާރައަކުން ވެސް ނުފުދެޔޭ. އަނތްބަކާ ދެ ދަރިން ގޮވައިގެން އުޅޭ ވަރަށްވުރެ މާ ކުޑައެތިކޮޅެކޭ ލިބެނީ. އަދި އުޅެނީ ވެސް ކުޑަކުޑަ ތަންކޮޅެއްގައޭ. އެއީ ދެން މީހުން އުޅެންވާނެ ގޮތެއް ނޫނެއްނު. މިވެސް ދެން އިންސާނުން އުޅެންވާނެ ގޮތެއްތަ؟ އިނގޭތަ؟ އެއުޅޭ އިދްރީސްގެ ދެމަފިރިން އަދި އަހަރު ނުވެ ތާޖްމަހަލް ބަލަން ގޮސް އައިފަހުން އަނެއްކާ ރޭގައި ފުރީ ސިންގަޕޫރަށް ދާން. އެމީސްމީހުންގެ އަނބިން އުޅޭ ގޮތް ފެނިފަ އަހަރެން ލަދުން ބޯފަޅައިގެން ދާ ވަރުވޭ. އެމީހުން އެއުޅެނީ ހާދަ އުފަލުގައޭ. އެމީހުން އައިސް އަހަރެން ކައިރީގަ އެކަހަލަ ވާހަކަ ދެއްކީމަ އަހަންނަށް ސިފަވަނީ އެމީހުން އުދުހޭހެން. އެކި މީހުންނަށް އުފާވެރިކަން މިންވަރު ކުރައްވާފަވަނީ އެކި ވަރަށް، އެކި ގޮތަށް. ﷲ އަހަރުމެންނަށް ލައްވާފަވާ ނިޢުމަތަށް އަހަރުމެން ޝުކުރުވެރިވާންވާނެ. މަރީ އަބަދުވެސް ބުނަމެއްނު އަހަރެން ދެކެ ނުލާހިކު ލޯބިވާ ވާހަކަ. އަހަރެން ވެސް މަރީ ދެކެ ނުލާހިކު ލޯބިވޭ. އަހަރެން ހިތަށް އަރާ އިންސާނަކަށް މި ދުނިޔެމަތީގަ އެންމެ އުފާވެރިކަން ލިބެނީ ލޯބި ލިބުނީމަ ނޫންބާއޭ. ތިކަމުން ހިތްހަމަޖެހޭ. އަހަރެން މިއުޅޭ ގޮތާ މެދު އިސްމާއިލް އެއްވެސް އެއްޗެއް ހިތަށް ނާރާތަ؟ ލޯބިވީމަ ހުރިހާ ކަމެއް ފުދުނީ. އެއީ ދިރިއުޅުމުގަ ހުންނަ ހުރިހާ އުނި ސިފައެއް ފިލުވާލާވަރުގެ ބާރެއް. އަބަދު މަރީ ތިކަހަލަ ވާހަކަ ދައްކާއިރު އަހަރެން ހިތްހަމަޖެހިގެން މިއުޅެނީ. މި ލޯބީގެ ލާމަސީލު ހެއްކެއްނު. އަހަރެން މިދައްކަނީ ގޯސް ވާހަކައެއް ނޫން. އެހެންވީމަ އިސްމާއިލް ތި ރުޅި ނާންނަނީ. އަމިއްލަ ތަނަވަސްކަމަށް ނޭދޭނީ ކާކު؟ މަށެއްވާ ދެނެއް ނުދައްކާނަން. ތީގެ އެއްވެސް މައްސަލައެއް އުޅެންޏާ ބަދަލުކޮށްލަން އަންނާނެ އިނގޭ. ތި އަނެއްކާ ފިރިހެން އެއްޗެއްތަ؟ މިހެން މިބުނީ ތީ އަހަރެންގެ ފިރިމީހާގެ އުފަންދުވަހަށް ދޭ ހަދިޔާއެއްވީމަ. މިއަގަށް ދޭ މިއަށްވުރެ ރީތި އެހެން އެއްޗެއް ނެތްތަ؟ އާ، މީތި އެކަނި އިނީ. މިވައްތަރަށް މީ މާ ކުރީގެ ވައްތަރަކަށް ވާތީ. މިވައްތަރަށް ނުއެއް ވިކޭ މިހާރަކު. އެހެންވެ ސޭޓު ނުގެންނަނީ. އެހެންތަ؟ ސޭޓު، ރުޅި ނާންނަންޏާ އެއްޗެއް އަހާލަންތަ؟ ތީ ހަމަ ޔަގީނުން ވެސް ފިރިހެން އެއްޗެއް ދޯ؟ މިވަރަށް މި އަހަނީ އަންހެން އެއްޗަކަށް ވެއްޖެ އަހަރެންގެ ފިރިމީހާ އަހަންނަށް ވަރަށް މަލާމާތް ކުރާނެ. އެހެންވެ. އާ، މީ ހަމަ ފިރިހެން އެއްޗެއް. އަހަރެންގެ ފިރިމީހާ އެންމެ ކަމުދާނީ މިކަހަލަ އެއްޗެއް ވިއްޔަ. އޭނައަކަށް ލަވަ އަޑުއަހާލާކަށް ތަނެއްގަ އިނދެވޭކަށް ވެސް ނޯންނާނެ ބިޒީކަމުން. މި ގަތަސް ބޭނުންކުރެވޭނީ ގެއިން އޮފީހަށް ދާން، އޮފީހުން ގެއަށް އަންނަން. އެހެންތަ؟ އާ. ވަރަށް ލަވަ އަޑުއަހާ ހިތްވާނެ. އެކަމަކު، ލަވަ އަޑުއަހާކަށް ނުއެއް އުޅެވޭނެ. ރަނގަޅަށް ޓެސްޓް ކޮށްފަ ދެއްޗޭ. ތީ އަހަރެންގެ ފިރިމީހާގެ އުފަންދުވަހަށް ދޭ ހަދިޔާއެކޭ. ކޮބާ، ރަނގަޅުތަ؟ އާ، ވަރަށް ރަނގަޅު. އާ، މިއޮތީ. ރަނގަޅުވާނެ ދޯ؟ އާ، ރަނގަޅުވާނެ. އެއްވެސް މައްސަލައެއް ނޯންނާނެ ދޯ މީތީގަ؟ ޔަގީން ރަނގަޅުވާނެ. ބުނީމެއްނު ބަދަލުކޮށްދޭނަމޭ ދޯ؟ އާ. ހަނދާން ނައްތާނުލައްޗޭ. ކަށަވަރު. ފިރިމީހާގެ ބާތްޑޭއަށް ދޭން ހާދަ ކުޑަ އެއްޗެއް ތި ގަތީ. ތި ކާކު؟ މަށަށް ނޭނގުނު ތި ކާކު ކަމެއް. އަދި އަހަރެން ގަންދީފާނަން އެހެން އެއްޗެއް. އެ ކީއްވެ؟ އަހަންނަކީ މީހަކު ދެކެ ލޯބިވެވި، އެ ލޯބި ހާސިލްނުވެގެން އުޅޭ ކުއްޖަކީ ވަރަށް މަދު މީހަކަށް ލިބޭ ނަސީބެއް އެއީ. އަހަރެން އުފާވޭ މީނަ އެކަން ހާސިލްވެފަ ވާތީ. ދަންނަންތަ އަހަރެންގެ ފިރިމީހާ؟ ނަގާބަ ބޭނުން އެއްޗެއް. މަ ގަނެދޭނަމޭ. މަށަށްތަ ނޫނީ މަގޭ ފިރިމީހާއަށްތަ؟ މި ބުނީ ފިރިމީހާގެ އުފަންދުވަހު ހަދިޔާއަކަށް ދޭން. މީނަ ބޭނުންވާ އެއްޗެއް ނަގާ، އަހަރެން ލާރި ދައްކާނަން. އޭނައަށް ހަދިޔާއެއް ދޭތި ގަނެފިއްޔާ އޭނަ އެހާ ހިތްހަމައެއް ނުޖެހޭނެ. އެ ކީއްވެ؟ އެއީ އަހަރުމެންނަށް ލިބެނީ މަހަކު 10,000 ރުފިޔާ. ފިރިމީހާ ކަމަކުނުދާނެ ބޭކާރު ހަރަދު ކުރަންޏާ. ބަލަ މަށޭ ދޭނީ. އަދި އަމުދުން މީހެއްގެ އަތުން އެއްޗެއް ހޯދިކަން އެނގިއްޖެއްޔާ މާ ރުޅި އަންނާނެ. ވަރަށް ދެރަކޮށް ދޯ މި ދިމާވީ. ތީތި ގަތުމުގެ ކުރިން އަހަންނަށް މިހެން އަހާލެވުނު ނަމަ މާ ރަނގަޅުވީސް ދޯ. އޭރުން އެހެން އެއްޗެއް ގަނެވުނީސް. މިވަރުގެ އެއްޗެއް މާ އަގުބޮޑު ދޯ؟ ތި ލޯބިވާ ފިރިމީހާއަށް ދޭން. ދެން ކޯއްޗެއް؟ މި ގަނެދެވޭހާ ލާރި އެބަހުރިތަ؟ އާ، ގެންދީފާނަން. އެކަމަކު ތި MP3 ޕްލޭޔަރަށް ކިހިނެއް ހަދަނީ؟ މަށަށް މީތި ގެންދީފަ، މީނަ މީތި ގެންދަންވީނު. އޯކޭ. ބައްޕާ، މޭކަޕް ކޮށްދީބަލަ. އަރީ، ތީ ކޮން ކަމެއް؟ މީ އިސްމާއިލް ހަދިޔާއެއް ދޭން ވެގެންނޭ. މީ އުފަންދުވަހުގެ ހަދިޔާއެކޭ. ތި ދެން އެކަމު ތަންކޮޅެއް ބޮޑުވަރު. ކިހިނެއް މި މަހު ދެން އަހަރުމެން ކައިގެން އުޅެނީ؟ މަޑުކޮށްބަލަ. މި ލާރި ދީފަ ގަތީކީއެއް ނޫނޭ. ދެން ވެސް އާދެބަލަ މީތި ގޭތެރެއަށް ވައްދަން. ވަދޭ އެތެރެއަށް. މަ ތި ވައްދަފާނަން. މި ވީގޮތަކީ އަހަރެން އުޅެނީ އިސްމާއިލަށް އެމްޕީއެއް ގެންދޭން ވެގެން. ކޯޗެއްތަ؟ އެމްޕީ ޕްލޭޔަރެއް ގެންދޭން ވެގެން. ނަސީބު ކަން ދިމާކުރި ގޮތުން އަހަރުމެންނަށް މި ލިބުނީ އަހަރުމެން އެންމެންނަށް ބޭނުންކުރެވޭ ކަހަލަ ބޮޑު އެއްޗެއް. މަށަކަށް ނޭނގެ ތި ކިޔާ އެއްޗެއް. މި ވީގޮތަކީ ލޯތްބެއް ހާސިލް ނުކުރެވިގެން ރަނގަޅަށް ބޯގޮވާފަ އަންހެން ކުއްޖަކާ ދިމާވި. އޭނަ ބުނި އަހަރެން އުފަލުގަ އުޅޭތީ އޭނަ ވަރަށް އުފާވެޔޯ. އަހަރެން ބޭނުން އެއްޗެއް އެ ފިހާރައިން ނަގާށޯ އޭނަ ގެންދޭނަމޯ. އަހަރެންނަށް އެންމެ ކަމުދިޔައީ އެތާ އިން އެންމެ ބޮޑު ޓީވީ. މިހާރު ދެން މަރިޔަމް މަނިކެމެންގެ ހުރި ޓީވީއަށް ވުރެ މާ ބޮޑުވާނެ. އެހެންވެ އަހަރެން ގެނައީ. ދަރިފުޅަށް އިނގޭތަ؟ އެއީ ވަރަށް ތުނި ތުނި ޓީވީއެކޭ ދޭބަލަ އަތްލަން. މަ މާ އުފާވީސް ތިބުނި MP3 ޕްލޭޔަރު ގެނައިނަމަ. އަހަރެންނަށް އިނގޭ އިސްމާއިލް އަހަރެން ކުރާ ކަންތަކެއް ރަނގަޅެއް ނުވާނެކަން. މީ އައްލާހު އަހަރުމެންނަށް ދެއްވި ރަޙުމަތެކޭ. ކޮބާ މަރީ؟ އަދިވެސް ނުނިމޭ. ހާދަ އިރެކޭ ދޯ ތިވަނީ ފެންވަރާލަން. ހަލޯ. އިސްމާއިލް، މިރޭ 11 ގަޑި 40 ބައިގަ ޖައްސާލެވިދާނެތަ؟ އަޅުގަނޑު ދެންނެވީމެއްނޫންތޯ މިރޭ ގޭރެއަކަށޭ ހަދާނީ. އެހެންވެއްޖެއްޔާ ދެން މާދަން ދޯ؟ ކޮންކަމަކުތޯ؟ ލަހެއް ނުވާނެތޯ؟ ނޫ. ލަސް ވާނެ. ހަލޯ. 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 މަރީ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އާދެ. ކިހިނެއް އަހަރެން މިތާ ހުރިކަން އެނގުނީ؟ ޕަދްމިނީ ކައިރީގަ އަހާލީމަ ބުނި މެޑަމް ޓެރަސްގަ އެބަ ހުންނެވިއޭ. އަހަރެން މިހިރީ ވަރަށް މާޔޫސްވެފަ. ވާހަކަ ދައްކަ ދައްކަ ހުއްޓަ ފޯނު ކަނޑާލީމަ. އަޅުގަނޑު ފޯނު ކަނޑާލީކީ ނޫނޭ. އަޅުގަނޑު ފޯނު ނިވުނީ. ދެން ގޭ ދުވަހެއްވީމަ އަޅުގަނޑު ފޯނު ހަވީރު ގަޑީގަ ޗާޖުވެސް ނުކުރަން. ފަހުންވެސް ގުޅި. ކިހިނެއްތޯ ހަދަންވީ؟ އަހަރެން އެބަ އަންނަން. ހެޕީ ބާތްޑޭ. ތޭންކް ޔޫ. ކިހިނެއްތޯ އެނގުނީ އަޅުގަނޑުގެ އުފަންދުވަސްކަން؟ އަހަންނަށް އިސްމާއިލްގެ ނޭނގޭ ހަމަ އެއްވެސް އެއްޗެއް ނޯންނާނެ. ތިބުނީ؟ މިބުނީ އަހަންނާ އިސްމާއިލާ މިހާ ގާތްކޮށް އުޅޭއިރުގަ ވަރަށް ގިނަ ކަންތައްތައް އެނގިފަ ދޯ އޮންނާނީ. އިސްމާއިލްގެ ދެ ދަރިންނާ އަނތްބަކު ހުންނަކަން ވެސް އެނގޭ. ވަރަށް ލޯބި ދެ ކުދިން ވެސް. އަދި އިސްމާއިލް އަންހެނުން ވެސް. އަޅުގަނޑު ހިއެއްނުކުރަން މެޑަމްއަށް ތިހުރިހާ ކަމެއް އެނގިލައްވާ ކަމެއް. މިހާރު ގެއިން ލަސްވެގެން އުޅޭނެ ދޯ؟ އަޅުގަނޑު ދިޔަސް ހެޔޮތޯ؟ ދޭ. ބައްޕަ ނަބުހާނު. ވަރަށް ރީތި ލަވައެއް ދޯ؟ ދޯ؟ ބައްޕަ ނަބުހާނު. ބައްޕަ. ނަބުހާނު. މިއޮތީ، މިއޮތީ، މިއޮތީ. އަޑު އިވޭ. ބައްޕި، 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 ކޮއްކޮއަށް. ބައްޕި، ރީތި ބައްޕި، ދޯ؟ ބައްޕި. ބައްޕި، ކޮއްކޮ އަޑުއަހަން. ބައްޕަ، ބައްޕަ، ނަބުހާނު. މަޑުކުރޭ. ނަބުހާނަށް ދީ. މީގެން ލިބޭ ރޭޑިއޯ ވެސް. ދައްކަބަލަ. ބަލައިން އުޅެއްޗޭ. ހަމަ މިކަހަލަ އެއްޗެކޭ މަވެސް ގަތީ. ހަމަ މި ކުލަ. މީ އޭތި ކަންނޭނގެ. އާ، މީދީނު، މީދީނު BG8. ދައްކަބަލަ. GB. 8 GB. މީ އަރަބި ތާނަ ކިޔާ ކޮޅުން ކީމަ ކަމަކު ނުދާނެއްނު. މިކޮޅުން ކިޔާނީ 8 GB. ދެން ހެވޭ. ތިދިން ކުއްޖާ ހުންނަނީ ކިހިނެއްތަ؟ މި ބޮސްގެ ދަރިފުޅު ދިނީ. ނަތާޝާ. އޭނައަށް ކިޔާނީ ނަތާޝާ. އޭނަ ބޯފަން. މަށަކަށް ނޭނގޭނެ ދެން މީހުންގެ ސިފަ ކިޔާކަށެއް. ހޫ، ހެވޭ ދެން ސިފަ ކިޔާދޭން ނޭނގުނަސް. ތީ ހަމަ އޭނައޭ. މަރީ ކިހިނެއްވީ މޫޑު ސަކަރާތްވީ؟ އެ އުޅެނީ މަގޭ ފިރިމީހާ ހެދި މޮޔަވެގެން ކަންނޭނގެ. ކޮން ބޮހެއް ކޮހެއްގެ ދަރިއެއް އޮންނާނީ؟ އޭނައަށް އެއުޅެނީ އިސްމާއިލްގެ ވައްތަރު ނޭނގިގެން. އިސްމާއިލަށް ކަމަކުވެސް ނުދާނެ އެކަހަލަ މީހުންނެއް. އެކަހަލަ ފައިސާއަށް ލޯބިކުރާ ތަހުޒީބު މީހުންނެއް. އެހެންނޫން ވާނީ، އަހަރެން ވެސް އަބަދު އެވާހަކަ ދައްކާތީ އިސްމާއިލް ރުޅިއާދޭ ވިއްޔާ. އެހެން ނޫނިއްޔާ ކީއްކުރަން އެބޮޑު ޓީވީ ދޭންވީކީއޭ؟ އަދި ބުންޏެއްނު، އެ ފިހާރައިން އަހަރެން ބޭނުން އެއްޗެއް ނަގާށޭ. މިހެންވެފަ އޮތް ކަމެއް ކަމެއް ވެއްޖެޔާ، ހުރެބަލަ ނިކަން ހޭ އަރުވާލާނަން އެ ކުއްޖާއަށް. އަދި ބުންޏެއްނު، ލޯތްބެއް ހާސިލް ކުރަން ވެގެންނޭ. ތާކު ދެމަފިރިއެއް ރީއްޗަށް އުޅެންޏާ، މިއުޅޭ އަންހެންވެރިންގެ ފޫބުޑުގަ ނިކަން ރިއްސާނެ. ނޫ، އެހެނެއްނު. މަވެސް މިހިރީއެއްނު. މަށެއްވެސް ނޫޅެން މީހުންގެ ފިރިންނަކަށް ތަތްތެޅިފަކާއެއް. ހާދަ ރީތި ލަވައެކޭ. އިސްމާއިލަށް ގޮވާލަންވާނެ. އިކް ޕަރުދޭސީ މޭރާ ދިލް ލޭ ގަޔާ. ދަތި ދަތި އިސްމާއިލު. އާދެ ބަހާދި ލަވައެކޭ މި ޓީވީ މި ދައްކަނީ. މަވެސް މި އަޑުއަހަނީ ވަރަށް ރީތި ލަވައެއް. މިއަށްވެސް ލިބޭ. ހޫ، ތިއޮތީ ވާ އެއްޗެއް ލިބިފަ. އެ ކުއްޖާގަނޑަކަށް ވެސް ނޭނގުނު ވިޔަ މަގޭ ފިރިމީހާ ނޫން މީހަކަށް އެދޭކަށް. ހުވާކޮށްފަ މިބުނީ މަގޭ ފިރިމީހާ ހެދި އޭނަ އުޅޭ ކަމަށް ވަންޏާ ވަކިއަޅުވާ ލޭކޮށާލާނެ. އާ، މަވެސް ވެއްޖެ ވިޔަ ދަހިކަމުން އޭނަ އޭތި ދޭން. އޯކޭ. މިއަދު އިސްމާއިލަކަށް ނުހުންނާނެ މާ ގިނަ ވޯކެއް. މަދިން ޕްރެޒެންޓް ރަނގަޅުތަ؟ އާދެ، އަޅުގަނޑު އޮފީހަށް އައީވެސް މި އަޅާލައިގެން. ހަބަރު އަޑުއަހާލުމާ، ޖީއެސްޓީ ކަންތައްތަކާ ސަރުކާރުގެ އިއުލާނު އަޑުއަހާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް ނޫންތޯ މެޑަމް؟ އިސްމާއިލް، އަހަރެން ވަރަށް ލަދުގަނެ މިހާރު އިސްމާއިލް އަހަންނަށް މެޑަމް ކިޔާތީ. އަހަރެން ވަރަށް އުފާވާނެ ނަތާ ކިޔަން ވާހަކަ ދެއްކީމަ. އެކަމު އަޅުގަނޑަކަށް ނުކެރޭނެ އެގޮތަށް މުހާތަބު ކުރާކަށް. އަޅުގަނޑު ޖެހޭނުންތޯ އިޙްތިރާމް ކުރަން؟ އިސްމާއިލް، އަހަރެން ކުރިން ދުވަހުވެސް އައީ އިސްމާއިލް ކައިރި ވާހަކައެއް ދައްކާލަން. އެކަމަކު އިސްމާއިލް ކަސްޓަމަށް ދާން ޖެހިގެން އަހަންނަށް އެ ވާހަކަ ނުދެއްކުނީ. ކޮން ވާހަކައެއްތޯ؟ އަހަރެން އިސްމާއިލް ދެކެ ވަރަށް ލޯބިވޭ. އަޅުގަނޑުވެސް ވަރަށް ލޯބިވޭ ބޮސް. އިސްމާއިލް އެނގޭތަ؟ އަހަރެން މިއުޅޭ ރޭގަނޑު ނުވެސް ނިދާ އިސްމާއިލްގެ ހިޔާލުގަ. ދެން ކީއްވެ ކުރިން ލޯބިވާ ވާހަކަ ނުބުނީ؟ ބަލަ، އަންހެން ކުދިންނެއް ނޫނޭ އިސްނަގަން ޖެހޭނީކީ. އަޅުގަނޑު މިދެންނެވީ ބޮސްއާ ބޮސްގެ ދަރިފުޅުގެ ހައިސިއްޔަތުން ލޯބިވާ ވާހަކަ. އަދި އަޅުގަނޑު ތިބޭފުޅުންގެ އަރިހުގަ ވަޒީފާ އަދާކުރަންޏާމު އިޙްތިރާމް ކުރަން ޖެހޭ ނޫންތޯ؟ އަހަރެން މާތް ﷲ ގެ އަރިހު ހުވާކޮށްފަ މި ބުނަނީ. އަހަންނަށް އިސްމާއިލްއާ ނުލާ ނޫޅެވޭނެ. ޕްލީޒް އިސްމާއިލް. އަހަންނަށް އިސްމާއިލްއާ ނުލާ މި ދުނިޔެއަކު ނޫޅެވޭނެ. ހެޔޮނުވާނެ. ތި ލޯބިން އެއްބައި އަހަންނަށް ދީ. ނަތާ، ނުވާނެ ތިކަމެއް. ފިހާރަ ބަންދުކޮށްފަ އެންމެން ކައިރި ބުނޭ ގެޔަށް ދާށޭ. ފިހާރަ ބަންދުކުރޭ. އަދި ބަންގިވެސް ނުގޮވައެއްނުތޯ؟ މިހާރު ބަންގި ގޮވާށެއްނު އުޅޭނީ. ދެން އެއްގަޑި ބައިގެންނު ހުޅުވާނީ. އެހާއިރު އެންމެން އާދޭ. ހެޔޮނުވާނެ އިސްމާއިލް. އަހަންނަށް ތިހެން ނުހަދާ. އަހަރެން މިހާރު ބައްޕަ ކައިރިވެސް ބުނެފީމޭ. ޕްލީޒް. ކިހާ ދެރަކަމެއް ތީ؟ އަހަރެން މީ ދެކުދިންނަށް އަނބެއް ހުރި މީހެއްކަން ނަތާޝާއަކަށް ނޭނގޭތަ؟ ކީއްވެ ކޮންކަމަކާ އަހަރެން ދެކެ ލޯބިވާންވީ؟ ނޭނގެ މަށަކަށް. އަހަންނަށް އެނގޭ އެއްޗަކީ އަހަރެން ދުވަހަކުވެސް މީހަކު ދެކެ ލޯތްބެއް ނުވަންކަން. އަހަންނަށް އިސްމާއިލާ ނުލާ ދުނިޔޭގެ އެއްވެސް އުފަލެއް ނެތް. އަހަންނަކަށް ގަބޫލެއް ނުކުރެވޭ ތިކަމެއް. ލޯތްބަކީ ތިހާ ފަސޭހައިން ވެވޭ އެއްޗެއް ނަމަ، އެހާ ފަސޭހައިން ހަނދާންވެސް ނައްތާލަންވީނު. އަހަރެންގެ އަނބިމީހާ ދެރަވާވަރުގަ މިވަރު ކަމެއް ކުރާކަށް ވެސް އަހަރެން ބޭނުމެއް ނޫން. މަޑުކޮށްބަލަ، އަހަރެން ދައްކާ ވާހަކަ އަޑުއަހާބަލަ. މަޑުކޮށްބަލަ. އިސްމާއިލް. ކޮބާ ތަޅުދަނޑި؟ އަހަރެން މި ދައްކާ ވާހަކަ އެންމެ ފަހަރަކުވެސް އަޑުއަހާބަލަ، ޕްލީޒް. ބުނެފީމެއްނު. އަހަރެން އަންހެނުން ދެކެ ވަރަށް ލޯބިވޭ. އަހަންނަކަށް ނުވާނެ ތިކަމެއް. އޭ. އިސްމާއިލް، އަހަރެން ދައްކާ ވާހަކަ އަޑުއަހާބަލަ. އަހަރެން ފަރާތުން އިސްމާއިލްގެ ދެކުދިންނަށާ އަންހެނުންނަށް ދެރަވާ އެއްވެސް ކަމެއް ނުކުރާނަމޭ. ހެޔޮނުވާނެ. އަހަރެންގެ މި ލޯތްބަށް ހަމްދަރުދީވެބަލަ. ކޮބާ ތަޅުދަނޑި؟ ގެނޭ، ތަޅުލަން ވެއްޖެ. ތަޅުލާނެ ކަމެއް ނެތް. ދެން ނަތާ މިތާ މަޑުކުރަނީ؟ އިސްމާއިލް މިތާ ނެތީ އަހަރެން ކީއްކުރަން މަޑުކުރަންވީ؟ އަހަރެން އައީ އިސްމާއިލްގެ ބޭނުމުގަ ވިއްޔަ. ދެން މިތާ ތަޅުނުލާ ދިޔާމަ ކިހިނެއް ވާނީ؟ އަހަންނަށް ހެޔޮ މިތަނަށް ކޮންމެ ކަމެއް ވިޔަސް. އަހަންނަށް އިސްމާއިލް ނުލިބެންޏާ ދެން ދުނިޔެމަތީ އެދޭނެ އެއްވެސް އެއްޗެއް ނެތް. އަހަންނާ ދޭތެރޭ މިއޮއް ކަންތައް ވާ ގޮތެއް ދޯ؟ މިއޮއް ހުރިހާ ދުވަހު އަހަރެން އުއްމީދުކޮށްގެން ހުރީ މި ވަޒީފާގަ އަހަންނަށް ދެމިހުރެވޭނެ ކަމަށް. އެކަމު ނަތާޝާ ތި ކަންތައް ކުރާ ގޮތުން މިއަދު އަހަންނަށް މި ޖެހެނީ މި ވަޒީފާ ދޫކޮށްލަން. ކޮބާތަ އަހަރެންގެ ކުށަކީ؟ ނަތާޝާ، ބުނަންތަ ވާހަކައެއް؟ އަހަރުމެންނަކީ ވަރަށް ނިކަމެތި ބައެއް. އަހަރެން މިއޮއްހާ ދުވަހު މިތާ ވަޒީފާ އަދާކޮށްގެން އަހަރުމެންނަށް މި ލިބެނީ 6000 ރުފިޔާގެ މުސާރައެއް. އަހަރެން ނުބުނަން އެ މުސާރައަކީ ކުޑަ މުސާރައެކޭ. އެހެންނަމަވެސް އަހަރެންގެ މަސައްކަތަށް ބަލާފަ ނަތާޝާގެ ބައްޕަ މިދިޔަ މަހުން ފައްޓައިގެން އަހަރެންގެ މުސާރަ 10000 ރުފިޔާ ބޮޑުކޮށްދިނީ. މިއަދު އަހަންނަށް މި ޖެހެނީ މި ވަޒީފާ ދޫކޮށްލާ މުޅިން އާ ވަޒީފާއެއް ހޯދަން ނުކުންނަން. މުޅިން އާ ފެށުމަކުން އަހަރެން މަސައްކަތް ފައްޓަން. ހެޔޮނުވާނެ، ﷲ ރަސްކަންފުޅަށްޓަކާވެސް މަގޭ ފަހަތުން ނޫޅެބަލަ. އިސްމާ ތިހެން ނަހަދަބަލަ. މިހާރުވެސް އަހަރެން ބުނާގޮތް ހެދީމަ ވަޒީފާވެސް ދޫކޮށްލާކަށް ނުޖެހޭނެ. އަހަރެން ކުރިންވެސް ބުނީމެއްނު މީ އިސްމާއިލްގެ ހިއްސާއެއް ވާތަނެކޭ. މާފްކުރޭ. ތިބުނާ ކަމެއް އަހަންނަކަށް ކޮށްދެވޭކަށެއް ނެތް. އެހެންވީމަ އަހަރެން ވަޒީފާއިން ވަކިވާނެ. މަޑުކޮށްބަ. މަށަށް އޭރުވެސް އިނގޭ އެ ނުލަފާ ކުއްޖާގަނޑު ހަދިޔާ ދިނީ އިސްމާއިލަށް އެއްސިގަނެގެންކަން. ހަމަ އެ ނޭވާއިން އަހަންނަށް އިނގޭ އިސްމާއިލް އެހެނެއް ނޫޅޭނެކަން. އަޅާ ނުލާ. ދެރަގޮތެއް ނުވާނެ. މަ ވަރަށް ރައްޓެހިވާނެ ބޭންކް މެނޭޖަރގެ އަންހެނުން ހަދީޖާޔާ. އަޅެ ހިނގާބަލަ މިގެ ބާވާފަ ލޯނެއް ނަގަން. ކިހާ ދެރަކަމެއް ތީ މަރީ. އަހަރެން މިހާރު މި ވިސްނަނީ ވަޒީފާ ދޫކޮށްލާފަ އައިސް ދެ ދަރިންނާ މަރީއަށް ކާންދޭނެ ގޮތަކާމެދު. މިހާރު އިސްމާއިލަށް ވިޔަފާރީގެ ނޭނގޭނެ އެކައްޗެއްވެސް ނޯންނާނެ. އިނގޭތަ؟ އެއުޅޭ ޔޫސުފްމެންވެސް ކޮންމެ މަހަކު އެއްފަހަރު އެބަދޭ ބޭރަށް ދެމަފިރިން އެކީގަ މުދާ ގެންނަން. އޭރުން ބޭރަށްވެސް ދެވޭނެ. އަޅެ، މީނަ މިއަންނަނީ މަށާ ދިމާލަށް. އަދިވެސް މީނަތާ އަންނަންވީ މަށާ ދިމާލަށް. މަށެއްނު މީނަޔާ ދިމާލަށް ބަވާލަންވީ. މަށެއް ނޫޅެ. އަޅެ، މި ކުއްޖާގަނޑު މިއަންނަނީ ހަމަ މަގޭ ފަހަތުން. މީހަކު އަޅެ އަޖައިބެއް ނުވާނެތަ؟ މަ މިހާ ބާރަށް ހިނގަން ފެށީމަ އޭނަވެސް ބާރަށް އެ ހިނގަނީ. ޔަގީން އެއުޅެނީ ގެ ދަސްކުރަންކަން. އެހެން މަގެއް އަޅާނެ. އޭނަ ހިތުގަ އުޅެނީ މަގޭ ފިރިމީހާ ތަތްތެޅެވޭނޭ ހިތާ. މިދެން ކޮންކަމެއް؟ މަތަ ޖެހެނީ މީނަޔަށް ފިލަން. ހުރެބަ ކުޅި ދައްކާލާނަން މިއަދު. ތީ އިސްމާއިލްގެ އަންހެނުން ދޯ؟ ކިހިނެއްވީ؟ މަ މިހިރީ ކައެ ދެކެ ވަރަށް ރުޅިއައިސްއޭ. އިސްމާއިލް އެއީ މަގޭ ފިރިމީހާކަން އެނގިގެން ވާހަކަ ދައްކައްޗޭ. އާ ދައްތާ. ދައްތާއޭ؟ އާ ދައްތާ. އަހަރެން ބޭނުންވަނީ ތި ދެމަފިރިން ދޭތެރޭގަ ދުވަހަކުވެސް މައްސަލަ ނުޖެހޭ ގޮތަށް ކަންތައް ވާން. އަހަރެން އިސްމާއިލް ދެކެ ވަރަށް ލޯބިވޭ. ކީކޭ ތި ކިޔަނީ؟ ކަލޭ އެނގޭތަ ތި ކިޔޭ އެއްޗެއް؟ މަގޭ ފިރިމީހާ ދެކެ ލޯބިވީއޭ؟ ކިހިނެއް މައްސަލަ ނުޖެހި އުޅޭނީ؟ އުޅެވޭނެ. އަދި މި ކިޔަނީ ކީކޭ ކަމެއް އަހަންނަށް އެނގޭ. އަހަރެން ބޭނުންވަނީ އިސްމާއިލާ މަރީއާ ދެކުދިންނަށް އުފާވެރި ހަޔާތެއް ހޯދަދޭން. ކޮން އުފާވެރި ހަޔާތެއް އަހަރެމެން ދެމަފިރިން ދޭތެރެއަށް ކައެ ވަދެގެން ހޯދަދޭނީ؟ އަހަރެން ތި ކުޑަކުޑަ އާއިލާގެ ތެރެއަށް ވަނުމުގެ ފުރުސަތެއް ދީ. އޭރުން މަށާ ތި ދެމަފިރިންނާ ދެކުދިން ވާނީ މި ރާއްޖޭގެ އެންމެ އުފަލުގަ އުޅޭ މީހުންނަށް. ކީކޭ ތި ބުނީ؟ އަދި ތަންކޮޅެއް ސާފުކޮށް ތި ވާހަކަ ބުނެބަލަ. އަހަރެން މި ބުނީ މަރީގެ ފިރިމީހާއާ އަހަރެން ދެއަނބަށް އިންނަން ބޭނުމޭ. އޭ މިހިރަ ލަދުކުޑަ އަންހެންކުއްޖާ، ކައެ ތި ކިޔޭ އެއްޗެއް އެބަ އިނގޭތަ؟ ކާކު ބޭނުންވާނީ އެމީހާގެ ފިރިމީހާ ދެއަނބަށް މީހަކާ ދެވަން؟ ބުނަންތަ؟ މަގޭ އަތުން ފައިން ގޯހެއް ނުހެދެނީސް މިތަނުން ރައްކާވޭ. ދައްތަ ރުޅިއަންނަންޏާ އަހަންނަށް ކޮންމެފަދަ އަނިޔާއެއް ދިނަސް މައްސަލައެއް ނެތް. އަހަންނަށް މި ދުނިޔޭގަ އެއްވެސް އުފަލެއް ނެތް. އިސްމާއިލް ވެސް އަހަރެންގެ ލޯތްބަށް އިންކާރު ކުރީ. ދެން މަށަށް އޮތްހާވެސް އުއްމީދަކީ ތީ ދައްތަ. ﷲގެ ކުޅަދުންވަންތަކަމުން އަހަރެންގެ ހިތުގަ މި ލޯބި އުފެދުނީ. އެކަން ހާސިލް ކުރަން އަހަންނަށް ކުރެވޭނެ މަސައްކަތް. އަހަރެން މިއަދު މިއައީ 20 މިލިއަން ރުފިޔާ ދީގެން ނަމަވެސް، ތި ދައްތަގެ ފަރާތުން އަހަންނަށް ކުޑަކުޑަ ނަމަވެސް ހިތްހަމަޖެހުމެއް ދޭތޯ. ކީކޭ؟ 20 މިލިއަނޭ؟ އާ، އެވަރު މަދީތަ؟ ހިނގާ. ވިއްސާރަ އަންނަނީނު. ހިނގާބަ ވާހަކަ ދައްކާލަން. ބައްޕާ. އޯއި ދަރިފުޅާ. ބައްޕަ މި އަންނަނީ. ދަރިފުޅު މަޑުކޮށްލާ. ދަރިފުޅު ކޮބާ؟ ޖޫސްތައްޓެއް ބޯލަންވީނު. ހަމަ ކިރިޔާ ދަރިފުޅަށް ތި އާދެވުނީ. ބައްޕަ މިއުޅެނީ ދެމޭނެ. މީ އެކަނި އުޅޭއިރު ވާނެ މިހެން ދަރިފުޅާ. ކޮންކަމުތަ ތިޔައީ ދަރިފުޅާ؟ ބައްޕާ، މަރީ އެހެރީ ހަމަ ރަނގަޅަށް ދުނިޔެ މޮޔަވެފަ. ކިހިނެއްވީ؟ މިހާރު އެއުޅެނީ އަހަރެން ދެ އަނބަށް މީހަކާ ދެވަން ވެގެން. ކިހާ ދެރަކަމެއް މީ؟ ކީއްވާނީ އަހަރުމެންގެ ދަރިންނާ މެދު ވިސްނާލިއްޔާ؟ އަނެއްކާ ކިހިނެއް ވެގެން ތިއުޅެނީ ދަރިފުޅާ؟ ކުރީދުވަހު ބުނީމެއްނު އަހަރެން ވަޒީފާއިން ކެނޑުނު ވާހަކަ. އެތާ އުޅޭ ބޮޑުމީހާގެ ދަރިފުޅު ބޭނުންވަނީ އަހަންނާ އިންނަން. އެކުއްޖާ އަހަންނާ އެ ވާހަކަ ދެއްކީމަ އަހަރެން ވަޒީފާ ދޫކޮށްލާފައި ހަމަ މަރީއަށްޓަކާ. އަހަރެން ހިތަށް އަރަނީ އަހަރެން އެކަހަލަ ކަމެއް ކޮށްފިއްޔާ މަރީ ހިތްފަޅައިގެން ގޮސްގެން މަރުވެދާނެ. ދަރިފުޅާ، އަޅެ އެމަންޖެ އެހެރީ ހަމަހޭގަތަ؟ އަހަރެން މަރީ ހިތުގަ ޖެހޭ ކަހަލަ ކަމެއް ނުކުރާނަން. އަދި އެހެން ނޫނަސް އެކުއްޖަކު މާލެ އައިތާ އަދި މިއުޅެނީ 20އަކަށް ދުވަސް ނުވެގެން. ބައްޕަ ދާންވީނު މަރީއާ އެ ވާހަކަ ދައްކާލަން. ދަރިފުޅާ، މި ދެކެވެނީ ކޮން ވާހަކައެއްތަ؟ ކޮބައިތަ؟ ކޮން ވާހަކައެއްތަ އެއީ؟ ދަރިފުޅު އިސްމާލު ގާތު ބުނިއްޔޯ ދެ އަނބަށް މީހަކާ އިންނާށޭ. އެވަރުގެ ކަމެއްތަ އެއީ؟ އެއީ ނުލާހިކު މުއްސަނދި ކުއްޖެއް. އޭނަ ބުނޭ 20 މިލިއަން ރުފިޔާ ދޭން. އަހަރެމެން ދެމަފިރިން ކިތަންމެ ގިނަ ދުވަހު އުޅުނަސް މުސްކުޅިވެ ހަންޓޯޓޯ ވިޔަސް އެވަރުގެ އަދަދެއް ލިބޭނެތަ؟ އަޅެ ބައްޕަ ބުނަނީ ކީކޭ؟ ބައްޕާ، މަރީ އެހުންނަނީ ލާރިއާ ހެދި ބޫތު ކައިފަ. އެ އަންހެން ކުއްޖާގަނޑު މަގޭ ބޮލަށް ނޭރުނީމަ އައިސް މަރީ ބޮލަށް އެރުނީ. ދުނިޔޭގެ އުފަލަށްޓަކާ މީނަ ކޮންމެފަދަ ކަމެއްވެސް ކޮށްފާނެ. ތީ ތެދެއް ދަރިފުޅާ. ދަރިފުޅާ މަރީ، ދުނިޔޭގެ ތަހުޒީބަށް ހެއްލެންވާނީ ވެސް ވަކިވަރަކަށް. ދަރިފުޅަށް އެނގޭތަ ދަރިފުޅުގެ ކޮއްކޮ ގޮސް އެއުޅެނީ މީހަކާ އިނދެގެން ހުވަދު އަތޮޅުގަ. އޭނައަށް ލޯތްބާ އޯގާތެރިކަން ލިބޭތީ އެވަރުން ފުދޭ. ދަރިފުޅުގެ ތި ހުންނަނީ ދަރިފުޅުގެ މަންމަގެ ހުންނަ ގޮތް. ތިގޮތް ދޫކޮށްލާ. ދުރަކުންނެއް ނޫން. ދަރިފުޅު ކުރިމަތީގަ މީނދި ފެންނަ. އެކަމުގެ ހިތި ނަތީޖާ. ދަރިފުޅަށް އެނގޭތަ ދަރިފުޅުގެ މަންމަ މިހާރު ކިތައް މީހުންނާ އިނދެފިކަން؟ ރަނގަޅު ދިރިއުޅުމެއް އުޅެވުނުތަ؟ މިހާރު އެހެރީ މުސްކުޅިވެ ގައިބާރު ދޫވެފަ. އިންނާނެ މީހަކުވެސް ނުވެފަ. ދުނިޔޭގެ އެއްވެސް މީހަކަށް ހުރިހާ އުފަލެއް ނުލިބޭނެ. މިންވަރަށް އީމާންވާން ވާނެ. ދުނިޔޭގެ ހުރިހާ އުފަލަކީ އެންމެންނަށް ހަމަހަމަޔަށް ލިބޭނެ އެއްޗެއް ނޫން. އަހަރެން މިއުޅެނީ މަންމަ އުޅޭ ގޮތަށްތަ؟ އަހަރެން ގިނަ މީހުންތަކަކާ އިނދެފިންތަ؟ އަހަރެން އިސްމާލު ކައިރި ކުރަން މި ބުނާ ކަމަކީ، ދިވެހިރާއްޖޭގެ އަނބިންނަށް ވަގަށް ގޮސް ފިރިހެނުން އާންމުކޮށް ކޮށްއުޅޭ ކަމެއްގެ ވާހަކަ. އަހަރެން ބޭނުމެއް ނޫން އެހެން އުޅޭކަށެއް. އަހަރެންގެ ދަރިންނަށް ދުވަހަކުވެސް ދޮންމަންމައެއް ހޯދަދޭކަށް އަހަރެން ބޭނުމެއް ނޫން. ތެދެއް އެ ބުނީ. ބައްޕަ ފަޚުރުވެރިވޭ އިސްމާލު ކަހަލަ ދަނބިދަރިޔަކު ލިބުނީތީ. ބައްޕައަށް ކަމުދާނެ މިކަހަލަ ކަޓު ކޮންމެ ކަމެއް. އާ، މި ހީވަނީ އިސްމާލު އެކަނިހެން ދެ އަނބަށް މީހަކާ އިންނަން ޖެހިގެން މި އުޅެނީ. އަހަރެން ބޭނުން އެކުދިންނަށް ދޮންމަންމައެއް ހޯދައިގެން ވެސް އެކުދިންނަށް ރަނގަޅު ތައުލީމެއް ހޯދަދޭން. މިހާރު އެ ބޮޑުވާ ގޮތަށް ބޮޑުވެގެން ދެން ތަރައްގީ ޒަމާނަށް އައިމަ އެކުދިން އުޅޭނީ ކިހިނެއް؟ އަހަރެން މި ބުނަނީކީ އަހަރުން ތިންމަންނަށްޓަކާ އިސްމާލަށް ނުކުރެވޭވަރު ކަމެއްގެ ވާހަކައެއް ނޫން. އިސްމާލަށް ނުކުރެވޭ ކިތަންމެ ކަމެއް ރުހި ގަބޫލުވެގެން އަހަރެން މި ހުންނަނީ. އަހަރެން ވެސް ބޭނުންވޭ އެހެން މީހުންހެން އެއްގައުމުން އަނެއްގައުމަށް އުދުހިލާ އުޅެން. ކީއްތަ ވާނީ ނަސީބު އައިސް އަތުގަ ހިފީމަ އިސްއުފުލާލިއްޔާ؟ ނާޒިމްގެ ވެސް ތިން އަނބިން ތިބެޔޯ. އާދަނުގެ ވެސް ދެ އަނބިން ތިބެޔޯ. ބަލަ މިހިރަ ފުރަގަހުގަ އުޅޭ ރަޝާދު، އޭނަގެ ވެސް ދެ އަނބިން ތިބޭ އެއްގެއެއްގަ. މާލޭގަ ކިތައް ގޭގޭގަ މިއުޅެނީ ދެ އަނބިންނާ ތިން އަނބިން އެއްގެއެއްގަ. ކުޅުދުއްފުށީގެ ވެސް އެއްގެއެއްގަ ދެ އަނބިން އުޅޭ. މާލޭގެ ވެސް ކިތައް ގޭގޭގަ އުޅެނީ. މީ ކިހާ ފަސޭހަ ކަމެއް؟ އެއްގެއެއްގަ ދެ އަނބިން އެކަކު އަނެކަކަށް ނުކޮށްދެވޭ ކަމެއް ކޮށްދީގެން އުޅުން މީ. މިހާރު ބައްޕަ އެނގިއްޖެއްނު މަރީއަށް ވިސްނަދިނުމަކީ ވާނެ ކަމެއް ނޫންކަން. ބުނަން މަރީ. އުޑުގަ ޖެހިފަ ބިމުގަ ޖެހުނަސް މަގޭ ދެއަތަކުން މަރީ ކަތިލައެއް ނުލާނަން. ސަންޑޭ. މަންޑޭ. ޓިއުސްޑޭ. ވެނެސްޑޭ. ޔާ. ބައްޕަ ބުނި ބޭރަށް ނުދާނަމޭ. އެކަމަކު ބައްޕަ ތިޔައީ ބޭރަށް ގޮއްސައެއްނު. ބައްޕަ މިއައީ ޖޮބެއް ލިބޭތޯ ގޮސް. ބައްޕަ ބުނީމެން ކޮއްކޮމެނާ އެއްކޮން ކުޅެންޗޭ އުޅޭނީ. ކޮއްކޮމެން މާ އުފާވާނެ ބައްޕަ ގޭގަ ހުރީމަ. ބައްޕަ ޖޮބަށް ނުގޮސް ކިހިނެއް ދަރިފުޅުމެން ކައިގެން އުޅޭނީ؟ ޕެކެޓެއް ވެސް ނުބޮވޭނެ. ދެން އެކަމު އަނެއްކާވެސް ސަކަރާތޭ. ދަރިފުޅުމެން ކޮންމެ ދުވަހަކު ސްކޫލަށް ގޮއްސަ ތިއަންނަނީ ފަންސޫރާ އެއްޗިސް ގެއްލުވާލާ، ރަބަރާ އެއްޗިސް ގެއްލުވާލާފަ. އެހެންވީމަ ބައިވަރު ލާރިސް ހޯދަން ޖެހޭނެނު. އެހެންވީމަ ބައްޕަ ޖޮބަށް ވެސް ދާން ޖެހޭނެނު. ދޯ؟ ބައްޕަ ކީއްވެ ކުރިން ދިޔަ ޖޮބަށް ނުދަނީ؟ ބައްޕަ ކިހިނެއް އެ ޖޮބަށް ދާނީ؟ ބައްޕަމެން އޮފީހުގެ ބޮސްގެ ވަރަށް ބޮޑު ފްރެންޑެކޭ ދަރިފުޅުމެން ސްކޫލްގެ ޕްރިންސިޕަލްއަކީ. ދެން ޕްރިންސިޕަލް އައިސް ބޮސް ކައިރީގަ ބުނެފި ދަރިފުޅުމެން ސްކޫލަށް ގޮސް ފަންސޫރާ، ރަބަރާ އެއްޗިހި ގެއްލުވާލާ އުޅޭ ވާހަކަ. ބުނީމަ ބޮސް ބުނެފި ދެން އެހާ ފަރުވާކުޑަކޮށް ދަރިފުޅުމެން އުޅޭތީ ބައްޕަ ޖޮބަށް ނާންނާށޭ. ދެން ކިހިނެއް ހަދަނީ؟ ބުނެބަލަ. މަންމަ ބުނި ބައްޕަ އޮފީހުގަ އުޅޭ ވަރަށް ރަގަޅު ދައްތައެއް. ބައްޕަ އެ ކީއްވެ އެ ދައްތަޔާ ވާހަކަ ނުދައްކަނީ؟ މަންމަ ބުނިތަ އެހެން؟ އެކަމު އެއީ އެހާ ރަނގަޅު ދައްތައެއް ނޫން. ބައްޕާ، މަންމަ ބުނީ އެ ދައްތަ ނުގެންނަވައްޖާ މަންމަ ނުވެސް ކާނަމޯ. އެހެންތަ؟ މަންމަ ހެނދުނު ސައިވެސް ނުބޮއެ. ކޮބާ މިހާރު މަންމަ؟ މަންމަ މިހާރު އޮތީ ނިދާފަ، ނުވެސް ތެދުވޭ. މަރީ. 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 ތެދެއް. ނުވެސް ކައި ތި އުޅެނީ. އަހަންނަށް ކޮންމެ ގޮތެއް ވިޔަސް އިސްމާއިލަށް ވަރިހަމައެއްނު. އިސްމާއިލް. އަހަރެން ބޭނުން އިސްމާއިލާ އަހަންނާ އަހަރެމެންގެ ދެކުދިން ތަނަވަސް އުފާވެރި ރަނގަޅު ދިރިއުޅުމެއް އުޅެން. މަރީ، މިހާރު ތިވާހަކަ ދެއްކިއްޖެއެއްނު. އަހަރެން ކުރަން އެއްކަމެއް އަހަރެން ލައްވާ ނުކުރުވޭނެކަން ހަމަ ކަނޑައެޅިގެން މަރީއަށް އިނގޭނެ. އަހަރެން އޭނަޔާ ދޭންބަން އިންނަން މި އިންކާރު ކުރަނީ އަހަރެން މަރީދެކެ ލޯބިވާތީއޭ. އަހަރެން މިހާރަކު ގަބޫލު ނުކުރަން ތި ދައްކާ ވާހަކައެއް. އިސްމާއިލް އަހަރެންދެކެ ލޯބިވަންޏާ އަހަރެންގެ މުސްތަގްބަލާ ދޭތެރޭސް ވިސްނާނެއެއްނު. އަހަރެން މަރީއާ ދޭތެރޭސް ވިސްނާނަމޭ. ދަރިންނާ ދޭތެރޭސް ވިސްނާނަމޭ. ދެން ހިނގާ ކޮންމެސް އެއްޗެއް ކާލަން ދާން. ތިހެން އޮންނާކަށް ނުވާނެ. އަހަރެން ނުކާނަން. އަހަރެން އިސްމާއިލަށް ކާން ހަދާފަ އަންނާނީ. އަހަރެންގެ އަގަ ވަރެއްވެސް ނެތް. ކޭމައޭ ވަރު ހުންނާނީ. ހިނގާބަލަ. ހިނގާބަލަ ކުޑައެތިކޮޅެއް ނަމަވެސް ކާލައިގެން އަންނަން. ހިނގާ. ނުކާނަން. ދެން ހިނގާބަލަ. ދެން މިދަނީ ޖައްސާލަން. އެހެން ނަހަދާ. އާދޭ އެތިކޮޅެއް ކާލަން. އެހެން ނޫނަސް މަރީއަށް ވެސް އިނގޭނު މަރީ ނެތިއްޔާ މީތިކޮޅު އަހަންނަކަސް ނުކެވޭނެކަން. ގިނައިރު ކޮޅަކަށް ނުހުރެވޭނެ. އެހާ ގިނައިރު ކޮޅަށް ހުރީމަ ބޯ އަނބުރަނީ. ރޭގައިސް އަހަރެން މިރި ނުވެސް ކައި. އެއްޗެއް ކާލީމަ ރަނގަޅުވާނީވެސް. އާދެބަލަ. ދެން ކީއްވެތަ ނުކާން ތި އުޅެނީ؟ ލައްވަން އުޅޭ ނަސީބަށް އިސްމާއިލް ފުރަގަސްދީ އެހާ ހިނދަކު އަހަރެންގެ އަރުތެރެއަށް ފެންފޮދެއް ލުންވެސް އަހަރެން މިރި ހަރާންކޮށްގެން. މަރީ ހަމަޖެހިބަލަ. އަހަރެންގެ މުސްތަގުބަލު އަލިފާނަށްލާ އަންދާލާކަށް އަހަރެން ބޭނުމެއް ނޫނޭ. އަހަރެން ހަމަހޭގަ ހުރެގެން އެކަހަލަ ކަމެއް ނުކުރާނަން. ބަނޑުހައި ހޫނުކަމުގެ ހަޅުތާލު ހެދުމަކީ ދެމަފިރިން ދޭތެރޭ ކުރާ ކަމެއް ނޫނޭ. އެއީ ޖަލުގަ ތިބޭ ބޮޑެތި ކުށްވެރިން ކުރާ ކަމެކޭ. ދަރިފުޅާ، އިސްމާލް ހަމަ ނާދެޔޯ. ބައްޕަ މިހާރު ކިތަންމެ ފަހަރު ގުޅާސްފިން. އަޅުގަނޑުވެސް އިނގޭ ބައްޕާ. އަޅުގަނޑުވެސް އިރުއިރުކޮޅާ އެބަ ގުޅަން. އެކަމް މޮބައިލް ފޯނު އޮތީ ނިވާލާފަ. ބައްޕާ، އިސްމާއިލަކަށް ނުވިސްނުނު އަޅުގަނޑު އިސްމާއިލް ދެކެ ލޯބިވާ ވަރެއް. އެކަމާ ނުވިސްނާ ދަރިފުޅާ. ނުރޮއެ. ބައްޕައަށް ކުރިން ވެސް އިނގޭ އިސްމާލަކީ ދަރިފުޅު ތި ހީކުރާ ކަހަލަ މީހެއް ނޫންކަން. ދަރިފުޅު އިސްމާއިލް ދެކެ ލޯބިވާވަރު ބައްޕަ އިހުސާސް ކުރެވުނީމަ، ބައްޕަ ރުހި ގަބޫލުވީ. ދަރިފުޅު ރުއީމަ ބައްޕަ ވަރަށް ދެރަވޭ. ހިތްވަރު ކުރަންވާނެ ދަރިފުޅާ. ބައްޕަ ދަންތަ އިސްމާއިލާ ވާހަކަ ދައްކާލަން؟ އެއްވެސް ފައިދާއެއް ނެތް. އަހަރެން ރޮއެ ރޮއެ އާދޭސްކޮށްފަ އޮއްވާ އަހަރެން ދޫކޮށްލާފަ ދިޔައީ. އަހަރެން ލޯބިވޭ ބުނާ ކޮންމެ ފަހަރަކު އިސްމާއިލް ކައިރިން އަންނަނީ ރުޅި. އެހެންވީމަ ދަރިފުޅަށް އެއްވެސް އުއްމީދެއް ނެތްކަމަށް ދަރިފުޅު ކީއްތި ރޮނީ؟ ކުޑަކޮށް ފިހާރައަށް ނުކުމެލާ، ވައިޖައްސާލާ ނުކުމެލާ ހެދީމަ ތި ޚިޔާލުތައް މުޅިން ނުކުމެ ހިނގައިދާނެ. އަނެއްކާ އެހެން އުޅެނިކޮށް ދަރިފުޅަށް އިސްމާއިލަށްވުރެ މާ ކަމުދާ، މާ ރީތި މީހަކުވެސް ފެނިދާނު. ބައްޕާ، އަޅުގަނޑު ބައްދަލުކުރީ އިސްމާއިލްގެ އަންހެނުންނާވެސް. އެ؟ އިސްމާއިލްގެ އަންހެނުން އަޅުގަނޑު ބަލައިގަންނަމަ، އަޅުގަނޑުމެން ކިހާ އުފަލުގަ ދިރިއުޅުނީސް. އަޅުގަނޑު ބުނިން، އަޅުގަނޑު އަތުގަ ހުރި ފައިސާވެސް ދީފާނަމޭ. ދަރިފުޅާ، ކަންތައްތަކުގަ ތިހާ ހިސާބަށް ދިޔުމަކީ ވަރަށް ބޮޑު ގޯސް ކަމެއް. އަޅުގަނޑު ބުނީމެއްނު، މިއިން އެއްވެސް އެއްޗަކު އަޅުގަނޑަކަށް އުފަލެއް ނެތޭ. އަޅުގަނޑުގެ ހަޔާތަށް ކުޑަވެސް އުފަލެއް ދެވޭނެ މީހަކީ ބައްޕަ ފިޔަވާ އެމީހުން. މަންމާ. ކާންވީއެއްނު. މަންމަ ނުކާތީ ބައްޕަސް ނުކާ. މަންމަވެސް ނުކާނަން ބައްޕަ ބަސް ނާހަންޏާ. އަންނާނަން ޕެކެޓެއް ހިފައިގެން، މަންމަ ބޯން ވާނެ. މަންމާ، ނަބުހާން ވެސް ވަރަށް ދެރަވޭ މަންމަ ބަލިވާތީ. އަންމައްމާ، އަވަހަށް ބޯލާ. މަންމަ ބޯލާ. މަންމަ ނުބޮންޏާ ނަބުހާން ވެސް ނުބޯނަން. ހައްގު ތެދެއް މިބުނީ ބައްޕާ. މިއަދަށް ހަތަރު ދުވަސް މިވަނީ. އަރުތެރެއަށް ފެންފޮދެއްހާ ހިސާބުވެސް އޭނަ ނުލާ. ކީއް ކުރާނީ ދަރިފުޅާ؟ އިއްޔެގެ ދަރިފުޅު ބައްޕަމެންގެއަށް ގޮސް މަރީގެ ވާހަކަ ދެއްކީމަ، ބައްޕަ އައިން މިގެއަށް. މަރީއަށް ވަރަށް ވިސްނާދިނިން. ވަރަށް ނަސޭހަތް ދިނިން. އެކަމު ބައްޕައަކަށް ހިއެއް ނުވޭ އޭނަ ގޮތް ދޫކުރާނެހެން. އޭނަގެ އެހެރީ ހަމަ އޭނަގެ މަންމަގެ ގޮތް. ދެން އެއްވެސް ގޮތެއް ނެތީވިއްޔާ، ބައްޕައަށް ފެންނަނީ ދަރިފުޅު އެކަން ކުރަން. ދެން ވާގޮތެއް އެނގިދާނު ދަރިފުޅަށް. ބައްޕަ ދެން ދަނީ. އަހަރެން އަތުން ފައިން ގޯހެއް ނަހަދަނީސް ކާން ދާންވީ. ތެދުވޭ. އޭ. މަރީ. މަރީ. އޭ. މަރީ. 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 ބަލަ. އޭ. މަރީ. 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 ބަލަ. މަރީ. މަރީ ބަލާލަބަލަ. މަރީއަށް ދެރަގޮތެއް ވެއްޖާމު އަހަންނާ އަހަރެން ދެކުދިންނަށް ކިހިނެއް ވާނީ؟ މަރީ. ބަލާލަބަލަ. މަރީ. މަރީ. އެ ދެކުދިން ޔަތީމް ވެދާނެ. ދެން ތިހެން ނުހަދާ ތެދުވެބަލަ. މަރީ. އިސްމާ، އަހަރެން މަރުވަނީ. لا إله إلا الله. ތިހެން ނުބުނޭ މަރީ. لا إله إلا الله. މަރީ. އަހަރެން އަންނާނަން ޖޫސްކޮޅެއް ހިފައިގެން. ވަގުތު ފާއިތު ނުވަނީސް މަރީ ބުނި ކޮންމެ ކަމެއް އަހަރެން ކޮށްދޭނަން. އަހަރެން އަންނާނަން ޖޫސްކޮޅެއް ހިފައިގެން. މަރީ. ކޮބާ، އަވަހަށް ހިނގާ ދެން މީގެން އެތިކޮޅެއް ބޯލަން. މަންމާ، އަވަހަށް ބޯލާ. އަހަރެން ބުނާ ގޮތަށް ހަދާނަންތަ؟ މި ބޯލަބަލަ. އަހަރެން މަރީއަށްޓަކާ ވަގުތު ފާއިތުވުމުގެ ކުރިން މަރީ އެދުނު ހުރިހާ ކަންތައް ކުރަން އެއްބަސްވެއްޖެ. އަވަހަށް ބޯލަ. ހާދަ ބައިވަރު އަދަދެކޭ. އަޅެ، އަހަރެން އެއްފަހަރު މުއްސަނދިވީ. އަދި އިނގޭތަ ތިޖޫރީގައި ވަރަށް އެބައޮތޭ. މިއޮއް ބޮޑު ގެ ގަނެގެން ވެސް އަދިވެސް ހުސް ނުވޭ. އަޅެ، ހާދަ ބައިވަރެކޭ. އަޅެ. ތިޖޫރި ބަލާނަންތަ؟ ބަލާބަލަ. ބައިވަރު އޭގަ ވެސް. އަޅެ. މަށަށް ހީވަނީ ދުނިޔެ މޮޔަވެފަ ހުރި މީހަކުވެސް މަރީ މިހާރު ތިއުޅޭ ފާޑަކަށް ނޫޅޭނެހެން. ނަގާ ތި އެއްޗިހި. ތިތާ ނިދަން ވެސް ހޮރުހޮންނަން ޖެހޭނެނު. އޯ، ދެން މިތާކު މިރޭ ނުނިދޭނެ. މިއެއްޗިހި މިތަނަކުން ނުނެގޭނެ. އަޅެ ދެން ދޭބަލަ އަޅެ. އަހަރެން ބޭނުންވަނީ މިއެއްޗިތަކު މަތީގަ މިރޭ ނިދަން ވެސް. ނަގާ، ކޮބާ މިހާރު ކުދިންކޮޅު؟ އެކުދިން ހާދަ އުފަލުންނޭ ނަތާޝާ އެކީގަ ދިޔައީ. އަޅެ ދެން ދޭބަލަ. އަހަރެން ބޭނުންވަނީ މިރޭ މިތާނގަ މިއެއްޗިތަކު ތެރޭގަ އޮވެގެން ނިދާލަން. ނުދާނަން އަހަރެން އޭނަ ކައިރީ ނިދާކަށެއް. ބަލަ މަ އޭނައާ ކައިވެނި ކުރީ މަރީއަށްޓަކާނު. މަ ނިދާނީ މަރީ ކައިރީ. މަ ނިދާނީ މިތާ މަރީ ކައިރީ. ދެން އަޅެ އިސްމާއިލް މީނަ އަދި ގަބޫލެއްވެސް ނުކުރާނެ. ދޭބަލަ ދެން މިރޭ. ކީއްތަ ވާނީ؟ އޭނަ މި ހުރިހާ ލާރިއެއް ދެނީ ކޮންމެސް ކަމެއްގައެއްނު. މާދަމާ މަތީ ކޮޓަރިއަށް ބަދަލުވެފަ ގެންނާނަމޭ ޕްލީޒް. އާދެބަލަ. މިރޭ އެކަނި އިނގޭ. ބައްޕަ ބުނި ދައްތަ އެހާ ރަނގަޅެއް ނުވާނެޔޯ. ދެން ކިހިނެއް ދައްތައަށް މަންމަ ކިޔާނީ؟ އެ ތެދެއް. ބައްޕަ އެހެން ބުނިތަ؟ އެއީ އެހެން ބުނި އެއްޗެއް ނޫން. މަންމައޭ ކިޔާފަ ގޮވާލި ކުއްޖަކަށް ވަރަށް މީރު ޕްރެޒެންޓެއް ދޭނަން. ދެކުދިންނަށް ޕްރެޒެންޓެއް ވެސް ހިފައިގެން މިއައީ. ބައްޕަ އެހެން ބުނީމަ އެއްވެސް ކުއްޖެއް ނުކިޔާނެ މަންމައެއް. އާ، މިއޮތީ. އަވަހަށް ބޭނުން ކުއްޖަކަށް މަންމިއޭ ބުނޭ. އަވަސް. އެހެން ވެއްޖެއްޔާ އޯކޭ. ދައްތަ ދޯ ކިޔާނީ. ދޯ؟ ތިހެން ބޭރުން އައިސް ވަންނައިރު ވަރަށް ފެންބޮވައިގަނެފައެއްނު ހުންނަނީ. ހިފާ. ކިހިނެއްތަ ވެގެން ތިއުޅެނީ؟ ގައިގަ ނުޖެހި އިނދެބަލަ. ނަތާޝާ ބޭނުންވި ކަންތައް މިހާރު މިއޮތީ ވެފައެއްނު. ކަލޭމެން ފައިސާވެރިން ރަނގަޅުވާނެ އަނެކާ ލޫޓުވާލައިގެން ވެސް ބޭނުންވާ ކަންތައް ކުރެވިއްޖިއްޔާ. ވަރަށް އުފަލުންނެއްނު ތީނދީ. އިސްމާއިލާ ދުރުގަ ހުރުމަށްވުރެ މިގޮތްވެސް މަށަށް މާ ރަނގަޅޭ. އަހަރެން އިސްމާއިލަށް ދެރައެއް ދޭން ކީއްތަ ކުރީ؟ އަހަރެން މިއުޅެނީ އިސްމާއިލްގެ ދަށުވެގެން، ޖާނާ މާލުން ގުރުބާން ވެގެން. ނަތާޝާގެ ތި މާލުން މަގޭ މުޅި ދިރިއުޅުން ވިއްސިވިހާލި ކޮށްލާފި. މަގޭ އަނބިމީހާއާ ދަރިންގެ ލޯބިން މަ މަހުރޫމް ކޮށްލާފި. ނަތާޝާ ހީނުކުރައްޗޭ މަށަށް މިހެން ހަދާފަ ނަތާޝާއަށް އުފަލުގަ އުޅެވިދާނެ ކަމަށް. މަރީ، މިއޮއް ރޭގަނޑު މާ ރީތިވެލާން ކޮންތާކަށް ތި ދަނީ؟ އެއްކަލަ މަރިޔަމް މަނިކެމެންނަށް ކާންދޭން ރެސްޓޯރެންޓަކަށް މިދަނީ. ދެންމެ އޭނަ އެ ގުޅީ މަގޭ އައިފޯނަށް. ބުނި ކެއުމެއް ދޭން އަންނާށޯ. މަ ވަގުތުން މަތި ހަދާލާން މިދަނީ. އެމީހުން އެއީ އެންމެ ކުރިން މަށަށް މަލާމާތްކުރި މީހުން. މިހާރު އަހަރެން ފެނުނީމަ އެމީހުން ތިބެނީ ލަދުން. އެމީހުން ކުރި މަލާމާތް އެމީހުންނަށް. އެމީހުން ބުނީ ކޮންތާކަށްހޯ ދާންވީ. އަހަރެން ބުނީ ކަލޭމެން ބޭނުން ކޮންމެ ރެސްޓޯރެންޓަކުން އަހަރެން ކާންދޭނަމޭ. އޯކޭ، ދެން ދަނީ އިނގޭ. ބާއި. މަރީ، އަހަރެން ވެސް އަދި ނުކައޭ މީނދީ. މަށަށް ކާންދީފަ ދާންވީނު. އޭރުން ލަސްވާނެ. ނަތާޝާ! ނަތާޝާ! އޯއި ދައްތާ. އިސްމާއިލަށް ކާން ހަދައްޗޭ. އިސްމާއިލް އެހެރީ އަދި ނުވެސް ކަޔޯ. އާ، މި ދަނީ. ކޯޗެއްތަ ކެއްކީ މިރޭ؟ ފްރައިޑް ނޫޑްލްސް ކެއްކީ. އެކުދިން ބުނީ ނޫޑްލްސްހޯ ކާނީ. އެހެންވެ، ނޫޑްލްސް ކެއްކީ އެންމެންނަށް ވާވަރަށް. ނަތާޝާ. އޯއި ދައްތާ. އަހަރެން ނުކާނަން. އަހަރެން މިދަނީ ރެސްޓޯރެންޓަކަށް ކާންދާން ވެގެންނޭ. އެހެންވެ ނުކާނަމޭ ބުނީ. ދަރިފުޅާ، ކޮބާތަ މަރީ؟ މަތީގަ. މަރީއަށް ވެސް ގެނައި މިފަހަރު ހަދިޔާއެއް. އިސްމާއިލް، މަރީއަށް ގޮވާލަބަ. މަރީ! މަރީ! އޯއި. ކިހިނެއް ވީތަ މާވަރަކަށް ތި ގޮވަނީ؟ މިއޮތީ މަރީއަށް ބޭބެ ގެނައި ގަޑިއެއް. ކިހިނެއް މި ހުރިހާ ގަޑިއެއް އަޅާނީ؟ އިހަށްދުވަހަކު ރޮލެކްސް ގަޑިއެއް ވެސް ގަތީ. އަ، މީތި ނަތާޝާ އަޅާ. ބޭބެ، މިއުޅެނީ ފުރަންދާން ލަސްވެގެން. ސިންގަޕޫރަށް ދާންވެގެން މިއުޅެނީ. މެލޭޝިޔާއަށާ އިންޑޮނޭޝިޔާއަށް ވެސް ގޮއްސަ އަންނާނީ. ވިޔަފާރިއެއް ފަށަން ވެގެން މިއުޅެނީ. ރަނގަޅުވާނެތަ؟ ދަނީ. ދަރިފުޅާ، ކޮންކަހަލަ ވިޔަފާރިއެއް ފަށަން ތިއުޅެނީ؟ ބައްޕަ، އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑު ހީވަނީ ދައްތަގެ ރައްޓެހި ބަޔަކާއެކީހެން. އޭ އިސްމާއިލް، ދަރިފުޅު ނުދަންތަ؟ ދަރިފުޅަށް އެނގެއެއްނު ވިޔަފާރިއަކަށް ގަންނަން ޖެހޭ ކަހަލަ އެއްޗެހި. އަޅުގަނޑު މަރީ ކުރާ އެކަހަލަ ކަންތަކާ ބެހިއެއް ނޫޅެ. ބައްޕަ ސައިބޯންވީ ނޫންތޯ؟ އަން ކާލަ. މިހާރު ދެދުވަސްވީ އިސްމާއިލް ގެއިން ނުކާތާ. ކާލަބަލަ. އަން. އިސްމާއިލް ނުކާތީވެ އެކުދިން އެތިބީ ވަރަށް ދެރަވެފަ. ކާލަބަލަ. މި ހުރިހާ ކަމެއް މި ދިމާވަނީ ނަތާޝާގެ ސަބަބުން. ނަތާޝާ ނިކަން ވިސްނާލަބަލަ. ނަތާޝާ ދެކުނީ މީ މުދާގަނޑެއް ގޮތުގަ. ކީއްކުރަން އަހަރެންގެ ނަފްސު އަނބިމީހާގެ އަތުން ގަނެގެން އަހަރެންގެ ހަޔާތަށް މި ނިކަމެތިކަން ދިނީ؟ ނަތާޝާމެންނަށް ﷲ ތަނަވަސްކަން ދެއްވާފަ އޮތީ އަހަރުމެން ނިކަމެތިންގެ ހިތްތައް ކަތިލަންތަ؟ އަހަންނަކީ މިއަދު ކިހާ ބޮޑު ނިކަމެއްޗެއް. އަމިއްލަ ނަފްސުގެ މައްޗަށްވެސް މިއަދު އަހަރެންގެ ބާރެއް ނުހިނގާ. ނަތާޝާ ކުރިމަތީގަ މިއަދު ވަޒީފާ ދޫކޮށްލާފަ އައިސް މިހާރު މިހިރީ ނަތާޝާގެ ނޯކަރަކަށް ވުރެ ދަށު ދަރަޖާގަ. ނަތާޝާ ގަނެގެން އުޅޭ އަޅަކަށް ވެފަ. އަޅެ ކީއްވެތަ އަބަދު ތިގޮތަށް ތި ވިސްނަނީ؟ އަހަރެން ވަރަށް ދެރަވޭ އަބަދު ތިގޮތަށް ވާހަކަ ދައްކާތީ. އަހަރެން ކުރިކަމެއް ކުރީ އިސްމާއިލް ދެކެ ލޯބިން. މަގޭ އަމިއްލަ ނަފްސުގެ މައްޗަށް ނެތް ލޯބި އިސްމާއިލް ދެކެ ވޭ. އިސްމާއިލް ދެކެ ލޯބި ވާތީވެ އިސްމާއިލްގެ ދެކުދިންނާ މަރިއްތަ ދަށުވެގެން އިސްމާއިލް ބުނި ކޮންމެ ގޮތެއް ހެދިގެން އުޅުން ނޫން ގޮތެއް އަހަންނަށް ނެތީތަ؟ އިސްމާއިލް ކޮން ނިކަމެއްޗެއްވީ؟ އިސްމާއިލަށްޓަކާ އަހަންނެއްނު މި ފިދާވަނީ. އިސްމާއިލް ވިސްނާލަބަލަ. މިވީ ދުވަސްތައް ވީއިރުވެސް އިސްމާއިލް ލޯބިން އަހަންނާ ވާހަކަ ދައްކާލިންތަ؟ ނުދައްކަމެއްނުން ދޯ؟ އެހެންވީމަ މަށެއްނު މި އަޅުދާސް ވަނީ. ﷲ އަންގާފަ ވަނީ އެކަލާނގެ ޙަޟްރަތަށް ނޫން އެހެން ފަރާތަކަށް ސަޖިދަ ކުރަން ޖެހޭނަމަ ފިރިމީހާއަށް ސަޖިދަ ކުރަން. އަހަރެން މިހިރީ މިއަދު އެގޮތުގެ މަތީގަ. އަން ކާލާ ދެން. އަން ނަބްހާ މަތިން ކާލާ. އެކުދިން އެތިބީ އިސްމާއިލް ނުކާތީ ވަރަށް ދެރަވެފަ. އަން. އަން. އަން، މައިހާ މަތިން ކާލާ. އަން، މަރިއްތަ މަތިން ކާލާ. ދެން މި ކުޑަކުޑަ ސުވާ މަށަށްޓަކާ ކާލާ. މަށަށްޓަކާ ހަމަ އެންމެ އެތިކޮޅެއް ވެސް ނުކާނަންތަ؟ ކުޑަ ފުށްވަރެއް ވެސް ނުކާނަން ދޯ؟ އަހަރެން ދުވަހަކުވެސް ނުވިސްނަން އަހަންނަށްޓަކާ އިސްމާއިލްގެ ލޮލުން ކަރުނަ އަތުވެދާނެ ކަމަކަށް. އިސްމާއިލަށް ލިބޭ ކޮންމެ ހިތާމައެއްގެ ފުރިހަމަ ޒިންމާ ނަގާނީ އަހަރެން. މައިހާވެސް ބުނި ބައްޕަ ނުކާތީއޭ ކިޔާފަ ދައްތަ ނުކަޔޯ އިނީ. އެއީ ތެދެއްތަ؟ ކީއްވެ ނުކައި ތިހިރީ؟ އަންހެނެއްގެ އިހުސާސްތަކެއް ފިރިހެނަކަށް ނޭނގޭނޭ ބުނާ އަޑު ކުރީގަ އަހަނީ. އިސްމާއިލްގެ ކިބައިން ލޯބީގެ ކުޑަ މިންވަރެއް ވެސް ލިބިގެން މެނުވީ ހިތްހަމަޖެހުމެއް ނެތް. އިސްމާއިލް ވެސް ހިތްހަމަ ނުޖެހޭ ކަމެއްވީމަ ކާހިތެއް ނުވެއެއްނު. މަވެސް އެގޮތަށް ކާހިތެއް ނުވޭ. ނޫން. އެއްގޮތަކަށްވެސް ތިހެން ހަދައިގެން ނުވާނެ. ނުކައި ތިހެން ހުރެގެން ނުވާނެ. މަވެސް ކާނަން. ހިނގާ ދާން. ސުބްޙާނަﷲ. ކުޑަކޮށްވެސް ހަނދާނެއް ނެތް ބައްޕާ. މިހާރު 1 ޖެހި. އަހަރެން މިއުޅެނީ ޕެރެޑައިސްގަ. ދަރިފުޅާ، ތީ ދެން ދަރިފުޅަށް ވާނެ ވަރު. ދުނިޔޭގެ ދަޅައަށް ހެއްލެން ވެސް ވަކި މިންވަރެއް އޮންނަން ވާނެ. އަޅެ ދަރިފުޅަށް އެނގޭތަ ދަރިފުޅު ތީ މީހެއްގެ އަނބެއްކަން ވެސް؟ ދުނިޔޭގަ އުޅޭއިރު ކުޑަކޮށް ވިސްނާލައިގެން ނޫންތަ އުޅެން ވާނީ؟ ބައްޕާ، އަހަރެން މިތަނަށް އައިސްގެން މިއުޅެނީ މަރިޔަމް މަނިކެމެން ގޮވައިގެންނޭ. ބައްޕަ ތި ވާހަކަ ދައްކާ ގޮތުން ހީވަނީ އަހަރެން ނުބައި ކަމެއް ކުރަނީހެން. އިސްމާއިލަށް ޔަގީންވާނެ އަހަރެން ހަނދާންނެތިގެން ވިޝް ނުކުރެވުނީކަން. ދަރިފުޅާ، ބައްޕަވެސް އެނގޭ ތިކަން. އެކަމަކު ތީ ދެން ދަރިފުޅާ ބޮޑުވަރެއްނު. އަހަރެން މި ކިޔާ އެއްޗެއް ދަރިފުޅަށް ވިސްނޭނީ ދަރިފުޅުގެ މުޅި ދިރިއުޅުން ބަރުބާދުވީމަ. ހަނދާން ކުރާތި. ދައްތަ ރޭގަ ނިދާކަށް ނާންނަންތަ؟ ދައްތަ ރޭގަ ދިޔައީ މިއުޅޭ މަރިޔަމް މަނިކެމެންނާ އެއްކޮށް ޕެރެޑައިސް ރިސޯޓަށް. އެ މީހުން ބޭނުންވީ އެތާ ރޭކޮށްފަ އަންނަންވިއްޔާ. އެހެންވެ ނާދެވުނީ. އިސްމާއިލް މަ ހޯދިތަ؟ ރޭގަ ދައްތަމެންގެ ވެޑިން އެނިވަރސަރީއެއްނު. ވަރަށް ރީތި ރެޑް ރޯސްއެއް ހިފައިގެން އައީ. 12 ގަޑި ބައިވަންދެން އިން. ރުޅިއައިސްތަ ހުރީ؟ އުހު، ވަރަށް ދެރަވެފަ އިނީ. އިސްމާއިލްގެ ހިތަށް އެއްޗެއް އަރާފާނެތީ މަށަކަށް ނުކެރުނު އެއްޗެއް ބުނާކަށް. ދައްތަ ކީއްވެތަ ވިޝް ކުރަން ގުޅާނުލީ؟ އެހެން އިނދެ އިނދެފަ ނިދިއައިސްގެން ދަމުން މަށަށް ރޯސް ދީފަ ދިޔައީ. މަ ބުނީ މަށަށް އަދި މާދެން ޖެހޭ ދުވަހެއް ނާދެއެއްނުންހޭ. އޭނަ ނުލާ ކޫލުވާނެ. މަގޭ ބައްޕަ އެ މައްސަލާގަ ރުޅިއައިސްގެން އެއްޗެހި ކީއިރު އިސްމާއިލް ހީވަނީ ދުވަހަކުވެސް މަށާ އަނގައިން ނުބުނާނެހެން. ދައްތަ ތިބުނީ ކޫލުވާނޭ ދޯ؟ އާ، އެހެން ނޫންތަ އަހަރެން މި ބުނީ؟ އަސްލުވެސް އިސްމާއިލް އެހެރީ ވަރަށް ކޫލްވެފަ. ވަރަށް ހަމަޖެހިލާފަ. ބުނި މިއަދު ފިހާރައަށްވެސް ނުކުންނާނަމޭ. އަދި އިނގޭތަ މަގޭ ދެކެ އައިސް ހުރި ރުޅިގަނޑުވެސް މައިތިރިވެއްޖެ. ދައްތާ، ދައްތަ ބުނީ ހަމަ ތެދެއް. އިސްމާއިލް މިހާރު ވަރަށް ކޫލް ވެއްޖެ. މަރީ! މަރީ! އަދިވެސް ނުނިމޭ. މިހާރު އެއޮއް ގަޑި ޖެހެނީނު. ދޭ، ދެން އަހަރެން މިއޮތީ ބިލުގާގަ. ނުކުމެ ދިނީމެއްނު ދެވޭނީ. މިއަދު މީ އަހަރުމެންގެ އެނިވަރސަރީ ދުވަހެއްނު. އަދި މިއަދު ލޮލަކަށްވެސް ނުފެނޭ. އާ، ދެން ފަހުން. ނަތާޝާ އެބަހުއްޓެއްނު، އޭނައަށް ދީފަ ދޭ. ދަނީތަ؟ އާދެބަ. މަރީދައްތަ ބުނީމެސް ނުދީތަ ދަނީ؟ ދަރިފުޅާ، އުފާވެރި ދުވަސްތަކަކަށް އެދެން. ކޮބާތަ ކުދިން؟ ސްކޫލަށް ގޮއްސަވީ. ނަތާޝާ ކޮބާ؟ އޭނަވީ ކުދިން ބަލާ ސްކޫލް ދޮށަށް ގޮއްސަ. ހާދަ ލަހަކު. މިހާރަކު ނާންނާނެ އެއްދުވަސް 6 ނުޖަހަނީސް ގެޔަކަށް. ކޮންމެ ދުވަހަކުވެސް ނަތާޝާ ދާނެ އެކުދިން ގޮވައިގެން ސްކޫލް ނިމިގެން އައިސްކްރީމް ބޯން. ނަތާޝާއަކީ ބޭރަށް ދާން އުޅޭ ކުއްޖެއް ނޫން. ބޭރަށް ދާނީވެސް އެކުދިން ސްކޫލަށް ލާން ދާށާ ބަލާ ދާން. އެހެންވީމަ އޭނަވެސް އުފާކޮށްލާފަ އަންނާނީ. ބައްޕަޔަށް ވިސްނޭ ގޮތުގަ ދަރިފުޅުގެ މާބޮޑު ބޭނުމެއް އިސްމާލަށާ ކުދިންނަކަށް އޮތްހެނެއް ހިޔެއް ނުވޭ. ފިރިޔަކަށް އަދާކޮށްދޭން ޖެހޭ އެއްވެސް ކަމެއް ދަރިފުޅަށް ވިސްނޭތަ އިސްމާލަށް އަދާކޮށްދެވޭކަށް؟ ބައްޕަ ތިއަންނަނީ މަށާ ދިމާލަށް ކިޔާނެ އެއްޗެހި އެއްކޮށްގެންތަ؟ އާ، އެހެންޏާ ކޮންމެ ދުވަހަކު އައިސް ތި ބަނދިވަރުތަކެއް ތި ދަމަނީ. ބައްޕަ ތި ހީކުރާ ކަހަލަ މީހެއް ނޫނޭ އިސްމާލަކީ. އެއްކަލަ ރޭ މިބުނީ އަހަރެން ޕެރެޑައިސްއަށް ދިޔަ ރޭ. އެރޭވެސް އިސްމާލް އެކައްޗެކޭވެސް ނުބުނޭ. ދެން ވާނީ އެހެންތާ؟ ބައްޕަ ކޮންމެހެން މާ ބޭކާރު އަނގަތަކެއް ތަޅާކަށެއް ނޫން މިއައީ. އިސްމާލަށް އެހެން މީހެއްގެ ފަރާތުން ލޯތްބާ އޯގާތެރިކަން ލިބޭ ކަމަށް ވަންޏާމު، މަރީ ތި ދެން ކީއްކުރާ މީހެއް؟ ބޭކާރު މީހެއްނު. ދަރިފުޅު ނިކަން ވިސްނާލަބަލަ. ދަރިފުޅު އަމިއްލައަށް ދަރިފުޅުގެ ތި އުފާވެރި ދިރިއުޅުމުން ބާކީ ތި ވަނީ. މީ ބައްޕަ އެކުދިންނަށް ގެނައި އެއްޗެއް. އައިމަ ދީ. ބައްޕަ މިހާރު މިގެއަށް މި އަންނަނީ ވެސް އެކުދިން ދެކެ ވާ ލޯތްބެއްގެ ބޮޑުކަމުން. އެހެންނޫނަމަ މިހާރު ރަނގަޅުވާނީ މިގެއަށް ވަދެ ނޫޅުން. ދެން ބައްޕަ މިވަގުތު ގޮސްލަނީ. މަންމަ މިއައީ ހުރިހާ އެންމެން އެއްކޮށް އައިސްކްރީމް ބޯން ދާން ވެގެން. އަހަރުމެން ހަމަ މި ނުކުތީ އައިސްކްރީމް ބޮއެގެން. މަރީ އައިސްކްރީމް ބޯންދެކަށް މަޑުކޮށްލަފާނަން. އެ ތެދެއް ދައްތާ. އެހެން ވެއްޖެއްޔާ ދެން އަޅާ ނުލާ. ދެން ހިނގާ ގެޔަށް ދާން. ދޯ؟ މަންމަ މިއައީ ދަރިފުޅުމެންނަށް އައިސްކްރީމް ދޭން ވެގެންނޭ. މަންމަ މާ ލަސްވި. އެހެނެއް ނުވާނެ ދެން ދުވަހަކުވެސް. މިރޭ އެއްކަލަ ގޮތަށް ކުޅިމަސް ހަދައިދެންތަ؟ އާނ. އަހަންނަށް ވެސް ވަރަށް މީރު އެއްޗެއް އެއީ. އަހަރެން އައިފަހުން އަދި ދައްތަ އެއްވެސް އެއްޗެއް ނުހަދަމެއްނު. އޭރު މަށަށް ވެސް ދަސްވާނެއްނު ދޯ ކުޅިމަސް ހަދަން. ކިތައް ފިޔާ ކޮށަންވީ؟ ހަތަރު ފިޔާވަރު ކޮށާލާ. ލޮނުމެދުކޮޅު ނަގައިފިންތަ؟ އާ، މިހިރީ. ހިކަނދިފަތްކޮޅޯ؟ ފިޔާ ސާފުކޮށްލާފަ ނަގާނަން. ކިތަންމެ އިރެއްވިޔަސް އަތް ދޮވެގެންނު ނެގޭނީ. ތެދެއް މިބުނީ. ކަމެއް ކުރެވޭކަށް ނޯންނާނެ. ހަލޯ. ހަލޯ. މަރީތަ؟ މަށޭ މީ. ކާކުތީ؟ ސާބަސް ނޭނގުނު ދޯ؟ މީ ހަދީޖާއޭ. ނޭނގުނޭ. މީ އެއްކަލަ މަރިޔަމް މަނިކުމެންނާ އެއްކޮށް އުޅޭ ހަދީޖާއެއްނު. މަށެއްނު މަރީމެންނަށް ލަވާޒާ ބޯން ދަސްކޮށްދިނީ. އާ އެނގިއްޖެ. އެ ހަދީޖާ ދޯ؟ ކިހިނެއްވީ ތި ގުޅާލީ؟ މިރޭ ޑޮލްފިން ރެސްޓޯރެންޓްގަ ވަރަށް ސަޅި ބޭންޑެއް މިއުޒިކް ކުޅެޔޯ. ބުފޭ އޮންނަނީ ވެސް. ދާންވާނެއެއްނު. އެހެންވެ މި ގުޅާލީ. އޭ، މިރޭ ތަންކޮޅެއް ބިޒީކޮށްނޭ މި އުޅެނީ. ވަރަށް ދެރަކޮށް ތިވީ. ކޮންމެ ރެއަކުވެސް ކޮންމެސް ތަނަކަށް ދާތީ މިރޭ މިތިބީ އެތަނަށް ދާންވެގެން ރެޑީވެގެން. އެހާ މަޖާ ރޭގަވެސް. ދެން ކިހިނެއް ހަދާނީ؟ ނޫނޭ. ތިހާ ދާހިތްވަންޏާ ނުގޮހެއްވެސް ނުވާނެ. ކޮންއިރަކުންތަ ދަނީ؟ ދަނީ 9 ޖަހާއިރު. އައްދެ، މިހާރު އެއޮތް 9 ޖަހަން 15އަށްވީ. ދެން ނޭނގެ ރެޑީވެވޭނެ ކަމެއްވެސް. ފަތިހާ ދާލައިގެން އާދޭ. އާ، މި ދަނީ. ދައްތަ އަންނާނެ އެމީހުންނާއެކު ޑޮލްފިން ރެސްޓޯރެންޓަށް ގޮސްލާ. ބުފޭ ކިޔާ ބޭންޑެއް މިރޭ މިއުޒިކް ކުޅެނީޔޯ. އެހެންވީމަ ދެން މިރޭ ނަތާ ހަދާލާ. ދައްތައަށް އާދެވޭއިރު އޮންނާނެ ވަރަށް ލަސްވެފަ. އިސްމާއިލް ބޭނުންވާނެ 12 ކުރިން ނިދަން. މަށަކަށް ނޭނގޭނެ ދައްތަ ހަދާ ގޮތަށް އިސްމާއިލް ހަދާދޭކަށް. ހެދީމައެއްނު ދަސްވާނީ. ރަނގަޅުވާނެ. އިސްމާއިލް އެހާ ފާޑެއް ނުކިޔާނެ. އިސްމާއިލް ރަނގަޅެއްނު މަށަށް ގޮވާލަން. މިހާރު އެއޮތް 11 ގަޑި ބައިވަނީ ވިއްޔާ. މަށަށް ހީވަނީ އިސްމާއިލް މިހާރު އަހަރެން ބާކީ ކުރާހެން. ކީއްވެ ތިހެން ތި ބުނަނީ؟ ބަލަ މަރީއެއްނު އަހަރެން ބާކީ ކުރަނީ. މަރީ ހިތްހަމަނުޖެހި އަހަރެން މިހެން ކުއްޖަކާ ކޮންމެ ވަގުތުކޮޅެއް ހޭދަކޮށްލާ. އަހަރެން މިހިރީ ހުކުރަށް ދާން ފެންވަރަން ގޮއްސަ މަރީއަށް ގޮވަން ކަމަށް. ގޮވިޔަކަސް ހޭލާނީކީ ނޫން ވިއްޔަ. އެހެން މިބުނީ މިދިޔަ ހުކުރު ދުވަސް އަހަރެން ކިހާވަރަކަށް މަރީއަށް ގޮވާނީ. މަރީ ކީކޭ ބުނީ؟ ކުޅިމަސް ހަދާދޭނަމޭ ކިޔާ އަވަސްކޮށްލާ ބޭރަށް ދާންވެގެން ހެދީމަ އޭގެން ލާންވީ ރަހައެއްވެސް ނުލާ. ބަލަ މަށެއް ނޫނޭ ރޭގަ ކުޅިމަސް ހެދީކީ. ކާކު ބުނީ މަށޭ ކުޅިމަސް ހެދީ؟ ދަރިފުޅުމެން އިހަށް ބޭރަށް ދޭ. އިސްމާއިލް، މަށޭ ރޭގަ ކުޅިމަސް ހެދީ. ދެން ކީއްވެ ނަތާޝާ ބުނީ ދައްތައޭ ކުޅިމަސް ހެދީ؟ ދައްތަ މަސްކޮށާ ނިމުންތަނާ ފޯނެއް އައިސްގެން ދައްތަ ބޭރަށް ދިޔައީ. ދައްތަ އިސްމާއިލް ކައިރީގަ ކުޅިމަސް ހަދާދޭނަމޭ ބުނެފަ ނުހެދި އޮތީމަ، އިސްމާއިލް ހިތްހަމަނުޖެހިދާނެތީވެ ދައްތަ ސަލާމަތް ކުރަންވެގެން އަހަރެން އެހެން ބުނީ. މިހާރު ކަލޭމެން ދެމީހުން ވެގެން ތިއުޅެނީ އަހަރެން ކޯޓު ކުރަން ވެގެންތަ؟ އަހަރެންނަށް އެނގޭ ތި ވާގޮތް. ތިއުޅެނީ އަހަރެން ބާކީ ކޮށްލަން ވެގެން. ލާހިކަ ކުޅަދާނަ ކަމެއް ނޫން މަށަށް އެހެން ހަދާކަށް. ދައްތަ ތިހެން ނުބުނޭ. އިސްމާއިލް ވަރަށް ލޯބިވޭ ދައްތަ ދެކެ. އަހަރެން ވެސް އެހެން ބުނީ ދައްތަގެ ދިފާއުގަ. އަހަންނަށް ހެޔޮ ކަލޭމެން ތިތާ ތިބެގެން ކިތަންމެ މަޖަލެއް ކުރިޔަސް މަށެއް ނޫޅެން ބަލާކަށް. މަރީއަށް ވަރަށް ބޮޑު ކުށްހީއެއް ތި ކުރެވެނީ. ނަތާޝާވެސް އަދި މަށެއްވެސް ނޫޅެން މަރީ ބާކީ ކުރާކަށް. މިތާނގަ އަހަރުން މިތިބީ އެކުދިންނާއެކީ ކުޅެލަން ވެގެން. އެކުދިން ހިތްހަމަޖައްސާލަދޭން. ނަތާޝާ ދިމާއަށް ތި އެއްޗިހި ކިޔަނީ އޭނައެއްނު މިގޭގަ ޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރަނީ. އެކުދިންގެ މަސައްކަތާ ގޭގެ މަސައްކަތާ ހުރިހާ މަސައްކަތެއް ކުރަނީ އޭނައެއްނު. އަހަންނަށް ހީވަނީ އެ ކުރާ މަސައްކަތުގެ ދެބައިކޮށްފަ އެއްބަޔަށްވުރެ ބޮޑުބައި މަސައްކަތް ކުރަންޖެހޭ މީހަކީ މަރީހެން. އިސްމާއިލް، މީ އަދި ރުޅިއަންނަން ޖެހޭ ވަރުގެ ކަމެއް ނޫން. އެހެންނޫނަސް އަހަރުމެން ރުޅިއަންނަން ވެއްޖާ ކަމަކު ނުދާނެ. އަހަރެން މިދަނީ އެކުދިން ކައިރިއަށް. އިސްމާއިލް ބުނަން، ހަނދާން ކުރާތި. މިރޭ އިސްމާއިލާ ދެކުދިން ނިދަންވާނީ އަހަރެންގެ ކޮޓަރީގަ. އޭނަ އުޅެނީ މަގޭ ދެކުދިންގެ ހިތްދަމައިގަންނަން ވެގެން. މަށަށް އިނގޭ ވަރަށް މަކަރުވާނެ. ބަލަ މަށަށް ނޭނގޭ އެއްވެސް ކަމެއް ކަލޭމެންނަކަށް ނުކުރެވޭނެ. މިއަދު ނުދާނަން އެމީހުންނާ ކޮފީއަކަށް ވެސް. މަރިޔަމް މަނިކެމެންނާ ސޯބިރާޔާ ފިރިމީހާއަށް ގުލާމުކޮށްފަ ފިރިމީހާގެ ލޯބި ހޯދާފަ ހުސްވަގުތުގަ ފިރިމީހާގެ ރުހުން ހޯދައިގެން މަށަށް އެގުޅަނީ ކާންދާށާ ކޮފީއަށް ދާން. ކިހާ ރީތި. މަވީ ފިރިމީހާއަށް އެއްވެސް ކަމެއް ނުކޮށްދީ މިމީހުން ގުޅާލާއިރަށް މިމީހުންގެ ފަހަތުން ދުވާ. ބަލަ ނުޖެހޭނެ ތަނެއްގަ މީހަކު ބެރެއް ޖަހާލާއިރަށް އެތަނަކަށް މަ ގޮވައިގެން ދާކަށް. ދެނެއް ނުދާނަން. މިތަނަށް ވަދެލަން ވީ ކަންނޭނގެ. ގޭގައި އިންނައިރު އިނދެވޭނީ ގޭތެރޭގަ ފޫހިފިލުވާލާނެ ކަމެއް ހޯދައިގެން. ރަނގަޅު ހިޔާލެއް ކަންނޭނގެ. ނުވިސްނެނީކީވެސް ނޫނޭ. ހަލޯ. އިސްމާއިލް، ކޮންތާކު ތިއުޅެނީ؟ ބުނީމެއްނު މިއަދު އެކުދިން ގޮވައިގެން ބޭރަށް ދާ ވާހަކަ. ލޮނުޒިޔާރަތްކޮޅުގަ މިތިބީ. މަރީ އާދޭތޯ އިނދެ އިނދެފަ ނައިމަ ދެން މިއައީ. އެކުދިން އެވަރަށް ކިޔާއިރު އެއްދުވަހު ނަމަވެސް މިކަހަލަ ތާހަށް ގެނައިމަ އެކުދިން އުފާވާނެއްނު. އަބަދުވެސް މަގޭ ކުށް ހޯދޭތޯ އިސްމާއިލް އުޅޭނީ. އަހަރެން ކިތަންމެ ލޯބިން އުޅުނަސް އިސްމާއިލަށް ކަމަކު ނުދާނެ. އާ، މިހާރު ނަތާޝާއެކު މަޖާ ކުރެވުނީމަ އެ ނިމުނީ. ކިހާ ބޮޑު ކަމެއް ތީ؟ އަހަންނަށް ބަދަލުތަކެއް އަންނަނަމަ އެއީ މަރީ ކޮށްގެން އުޅޭ ކަމަކުން އަންނަ ބަދަލެއް. 4 ޖެހިންސުރެ 5 ޖަހަންދެކެ މަރީ އިންތިޒާރު ކޮށްފައޭ މިއައީ. އެކުދިން ކިޔާވަރުން އެންމެ ފަހުން އައީ. މަށަށް އެނގޭ އިސްމާއިލް މަށަށް އިންތިޒާރު ކުރާނެކަން. ދެން އަވަހަށް އާދެ ގެޔަށް. އިނގޭތަ؟ އަހަރެން އިސްމާއިލް ބަލާހިތްވާ ކަހަލަ ކުރީގެ ފިލްމްތަކެއް ހިފައިގެން މިއައީ. އަންނައްޗޭ އަވަހަށް. ހިނގާ ދެން ދަމާ. ދައްތަ އައީތަ؟ މިހާރު ވަރަށް ގިނައިރު ވެއްޖެނު. ދެން ހިނގާ ދާން. ދޯ؟ އަދި ކުޑައިރުކޮޅެއްނު ވީ. އަދި ކުޅެލާފައެއްނުން ދާނީ. އަދި އުނދޯލިއެއްވެސް ނެހެއްލަން. އެހެންވީމަ ހިނގާ އުނދޯލި ހެއްލާލާފަ ދާން ދޯ؟ ދައްތަ ބުނީ އައިސްކްރީމް ގަނެދޭނަމޭ. ގެޔަށް ދިޔުމުގެ ކުރިން އައިސްކްރީމް ދޭނަމޭ. ހަލޯ. ކޮބާ؟ މިހާރު ކިހާ އިރެއްވެއްޖެ؟ ދާން ބުނީމަ އެކުދިން ބޮޑާ ހާކާތީ މިއުޅެނީ ނުދެވިގެން. އެހެންވީރު ތިތާ މަޑުކުރޭ. އަހަރެން މި ދަނީ. އަންނާނެ އައިސްކްރީމް ގަނެގެން. ހަތަރު ތަށި ދޯ ގަންނާނީ؟ ނޫނޭ، މަ ނުބޯނަން. އެހެންވެއްޖެއްޔާ ދޭތި ގަންނާނީ. ނޫނޭ، ނަތާޝާ ބޯންވާނެއްނު. އިސްމާއިލް ނުބޮންޏާ މަށެއްވެސް ނުބޯނަން. އެއީ މައްސަލައެއް ނޫން. އައިސްކްރީމް. އައިސްކްރީމް. ކޮކޯ، ސްޓްރޯބެރީ. ކޮން ވައްތަރެއް؟ ސްޓްރޯބެރީ. އާނ، ޗޮކްލެޓް. އާދެ މިއޮތީ. އާނ، ސަމްސާ. މި ބޯނީ ދެމީހުން ދޯ؟ ނޫނޭ، ނަތާ ބޯލާ. ވަރަށް މީރު. ރަހަ ބަލާބަލަ. ޕްލީޒް، ކުޑައެތިކޮޅެއް ރަހަ ބަލާބަލަ. ވަރަށް މީރު. މީ ދޯ ގަންނަ ގަނޑަކީ؟ އިސްމާއިލް، ތީ ފުކެއް ބޮޑުވަރު އިނގޭ. އަދި ބުނެފިއެއްނު، ކުދިން ބޮޑާ ހާކާތީ ގެޔަށް ނުދެވިގެނޭ މިއުޅެނީ. ކޮންމެ ކަލޭމެން ދެމަ މަގޭ ކުދިން ގޮވައިގެން މާ ފޮޅުވާނެ ކަމެއް ނެތް. އާދެ ކަލޭމެންވެސް މަގޭ ކައިރިއަށް. އާދެ. މަގޭ ފިރިމީހާ މަގޭ ކުދިން އަތު އޮޅުވާލައިގެން ކޮންމެ މަކަރު ރޭވުންތަކެއް ރާވާނެ ކަމެއް ނެތް. ދައްތާ. ކޮން ދައްތައެއް ކިޔާކަށް؟ މަ މިގޭގެ ދައްތައެއް ނޫން. އިސްމާއިލް ހަމަ ހިނގާ މިހާރު ގެޔަށް ދާން. ހިނގާ މަށާ ކާރުގަ ދާން. އަހަރެން އައީ ހިނގާފަ. އަހަރެން ދާނީވެސް ހިނގާފަ. އިސްމާއިލް ދުވަހަކުވެސް މަށާއެކީގަ ކާރުގަ ނުދޭ. ހިނގާބަލަ މަށާއެކު ގެޔަށް ދާން. ބުނެފީމެއްނު މަ ދާނީ ހިނގާފައޭ. އެހެން ނޫނަސް ތި މުއްސަނދިކަމަކީ މަރީ ކުރި ވިޔަފާރިއަކުން މަރީއަށް ލިބިގެން އުޅޭ މުއްސަނދިކަމެއް. މުއްސަނދިކަމާ ތަހުޒީބަކީ އަހަރެން ލޯބިކުރާ ކަމެއް ނޫން. ހިނގާ ދާން. ކޮއްކޮމެން ދާނީ މަންމައާ އެއްކޮށް ދޯ؟ ކޮއްކޮމެން އައީ ބައްޕައާ އެއްކޮށް ހިނގާފަ، އެހެންވީމަ ކޮއްކޮ ދާނީ ހިނގާފަ. މަންމަ ބުނީމެއްނު ކުޑަކުދިންނެއް ނާރާނެ ކާރަކަށް. ލޯބިވެ އުޅެފަ ދެން ނުދޭ، ގުޅުވާލާށޭ މި ދެހިތް ވާނީ. ދެހިތަށް ޔަގީން ނުވެވުނާތީ، ވަގުތުންހޭ މަރު ދެން ވާންވީ. މިހިރަ ހަޔާތްކުޑަ ކުއްޖާ، ކަލޭ ކިހިނެއް ހަދާނަމޭ ހިތާ ތިއުޅެނީ؟ ދައްތަ ތިއުޅެނީ ވީގޮތް ނޭނގިގެންނޭ. ކޮން ވާހަކައެއް ދައްކާކަށް؟ ތި ހަރުފަ އައިސް މަގޭ މުޅި ދިރިއުޅުމުގަ ޒަހަރު ލައިފިއޭ. އަހަރެންގެ ކުށަކީ ކޮބާތަ ދައްތާ؟ ކީއްތަ ނުކުރަނީ؟ ނުލަފާ ކުއްޖާގަނޑު ހަމަ ޖީޖީނު މަރާލަބަން. އާޗާ، ވަރަށް ވެފަތާ ތި ހުންނަނީ. އިސްމާއިލް ތި ހުންނަނީ އޭނަ ވިކި ހުސްވެފައެއްނު. ބަލަ މަރީއެއްނުންތަ މަ އޭނަޔަށް ވިއްކާލީ؟ ވަރަށް އަސަރު ކޮށްފި ދޯ؟ މި ހަރުފަގަނޑު ހަމަ މިގެ ނެރެލާނަން. ދައްތާ، މަށަށް ވެސް މަގޭ ފިރިމީހާއަކީ މަ ހައްގެއް އޮންނާނެއްނު. ކޮން ހައްގެކޭ ކިޔާކަށް؟ ކަލޭ ދާންވީ އަހަރުމެންގެ ދިރިއުޅުމުން ދުރަށް. ދައްތައަކަށް ތިހެން މަށާ ދިމާއަށް ބުނެވިގެނެއް ނުވާނެ. ކީއްވެ ނުބުނެވެންވީ؟ ހުރިހާ އެއްޗެއް ވެސް ކިޔާނަން. ކަލެއާ ދިމާލަށް ކިޔާނަން. ދައްތަ މަށަށް މި ދިރިއުޅުމުން ހިއްސާ ދިނީކީ ނޫނެއްނު. އަހަރެން އަތުގަ ހުރިހާ ހުރި ފައިސާ ދީގެން އަހަރެން މި ދިރިއުޅުން ގަތީ. އެހެންވީމަ ދައްތަ ތިހެން ނުކިޔޭނީ. އަހަރެން ބޭނުމެއް ނޫން މި ތަނަވަސްކަމެއް. މަ ދީފާނަން ކަލެއަށް މި ހުރިހާ ފައިސާއެއް. މި ތަނަވަސްކަން ހިފައިގެން ކަލޭ ދާން އުޅޭ މިތަނުން. އަހަރެން ކުރިން ވެސް އެގޮތަށް ވުރެ މިގޮތް މޮޅުވީމަ މިހެން ހެދީ. އެހެން ވިޔަސް ހެޔޮ، ކަލޭ މިތަނުން ދާން އުޅޭ. ތީ ފުކެއް ބޮޑުވަރު މިހާރު. މަ ލަދުން ބޯ ހަލާކުވާވަރު. މި ހުރިހާ ކަމެއް އަސްލަކީ މަރީ. ދޭ މިހާރު. ނަތާވެސް ދާން އުޅޭ ކޮޓަރިއަށް. މި ހުރިހާ ކަމެއް މި ދިމާވަނީ އަހަރެން އިސްމާއިލް ދެކެ ލޯބިވާ ވަރުން. އަހަރެން ދެން ރޭގަނޑު ބޭރަކަށް ނުދާނަން. މިހާރު ކިތައް ރޭ ވެއްޖެ އަހަރެމެން ދެމަ އެކީގަ ނިދާނުލާތާ. ދެނެއް ނުވާނެ އެހެނެއް. ކޮބާތަ ކުދިންކޮޅު؟ ކޮބާ؟ ދަރިފުޅާ އަވަހަށް ޝަހާދަތް ކިޔާލައި ނިދާ. އަދިވެސް ރުޅިއައިސް ދޯ ތި އޮންނަނީ؟ އުހު. އެހެން ވެއްޖާ މިކޮޅަށް އެނބުރިބަލަ. އަހަރެން މިއޮތީ ކުޑަކޮށް ބޮލުގަ ރިއްސާތީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއް ސަލާމް. އަހަ، ދަރިފުޅު ގޭތެރެ ސާފުކުރަނީތަ؟ އާ. ކޮބާ މަރީ؟ މަތީގަ. ހާދަ ހެނދުނަކާ ބައްޕާ. އާ. މަރިއްތަ ގުޅާލީ މީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއް ސަލާމް. ކޮބާތަ މަރީ؟ މަރިއްތަ މަތީގަ މި ގޮވާލަނީ. މަރިއްތާ! މަރިއްތާ! ދަރިފުޅު މާ ހެނދުނަކާ ގުޅީ ކީއްކުރަންތަ؟ މި ނަތާޝާ މިގެއިން ނެރެންވެގެން. ކިހިނެއްވީ އަނެއްކާ؟ އެމަންޖެ ކީއްކުރީ؟ ކީއް ނުކުރަނީ؟ މި އާއިލާ ތެރެއަށް ވަދެގެން އޭނަ ކީއް ނުކުރަނީ؟ އަހަރެންގެ މުޅި ދިރިއުޅުން ޖަހަންނަމައެއް ހަދާލައިފި މީއްޗަކު. ޚަބަރުދާރު. އަހަރެންގެ ދަރިފުޅާ ދިމާއަށް ތިކަހަލަ ހަޑިހުތުރު މުޑުދާރު ބަހުން މުޚާޠިބު ނުކުރާތި. ކުރާނަން. މިހާރު ބޮޑު ނޮހޮރައްޕާނަކަށް ވެއްޖެ މީއްޗަކާ ހެދި. މަގޭ ފިރިމީހާ ކުދިން މުޅިން ވާވައްދައިފި. އެމަންޖެގެ ފަރާތުން ތިވަރު ގޯހެއް ނުހިނގާނެ. އަހަންނަށް އެނގޭ ތި ހުރިހާ ކަމެއްވެސް. މަރީއަކީ ފިރިޔަކަށް ދަރިޔަކަށް އަޅާލާ މީހެއް ނޫން. އެމަންޖެ ގޭގެ ހުރިހާ މަސްއޫލިއްޔަތު އުފުލާން އުޅުނީމަ ތީތަ އޭނައަށް ދޭންޖެހޭ އިނާމަކީ؟ އެއީ ތެދެއް ދަރިފުޅާ. ބައްޕަވެސް ތިހިރީ އެމީހުންނާ އެއްކޮޅަށް ދޯ؟ މަގޭ ދަރިއެއްކަމަކު ނެތް ސިފައެއްގެ ވާހަކަ އަހަންނެއް ނުދައްކާނަން. ދަރިފުޅު ރަނގަޅަށް ވިސްނާލީމަ އެނގޭނެ. ދަރިފުޅުގެ އުފާވެރި ހަޔާތުގަ އަލިފާން ޖެހީ ހަމަ ދަރިފުޅު. އަދި އެ އަލިފާންގަނޑު އިތުރަށް ބޮޑުކުރުމަށްޓަކާ އަޅަންޖެހޭ ހުރިހާ ދޮރެއް ވެސް އަޅަމުން ތިގެންދަނީ ހަމަ ދަރިފުޅު. ދަރިފުޅަކީ ދިރިއުޅުމަށް އިންސާނެއްގެ ގައިގަ ހުންނަންޖެހޭ އެއްވެސް ރަނގަޅު ސިފައެއް ހުރި އަންހެނެއް ނޫން. އާ، އެހެންޏާ. ގޭތެރޭގެ ހުރިހާ ކަމެއް ކޮށްގެން ނަތާޝާ ދަރިފުޅާ އެއްކޮށް އުފަލުގަ އުޅެން ހުއްޓާ ދަރިފުޅު ތިޔަ ހުރިހާ ކަމެއް ގޯސްކުރަނީ. މި ހުރިހާ ގޯހެއްގެ އަސްލަކީ މިހިރަ ނަތާޝާގަނޑު. ކަލޭ މިހާރު މިގެއިން ނުކުމެގެން ދާން އުޅޭ. ދަރިފުޅު ތިޔައީ ހާދަ އަގަލެއް ނެތް ކުއްޖެކޭ ދޯ؟ މި ނަތާޝާ އިސްމާލު ކައިވެނިކޮށްގެން ދަރިފުޅު ކިތައްރޭ ކިތައްދުވާ ނުކާނުބައި އުޅުނިންތަ؟ ހެޔޮ، އިތުރު ވާހަކައެއް ދައްކާކަށް ބޭނުމެއް ނޫން. ހަމަ މީނަ މިހާރު މިގެއިން ނިކުމެގެން ދާންވީ. ކިހިނެއް ވެގެންތަ މި އުޅެނީ؟ ނަތާޝާ ވީ ގުރުބާނީގެ އަގު މި ލިބެނީ. ހިނގާ ދަރިފުޅާ، މިގެއިން ނުކުމެގެން ދާން. މަޑުކުރޭ. ނަތާޝާއަށް ދެރަގޮތެއް ހެދުމުގެ ހައްގެއް އެއްވެސް މީހަކަށް ނޯންނާނެ. އޭނަ މިގެއަކުން ނުނެރެވޭނެ. ކީއްވެ އޭނަ ނުނެރެވެންވީ މަށަށް މިގެއިން؟ މަރީ ތިހިރީ އޭނައަށް އަހަރެން ވިއްކާލައިގެންނޭ. އެހެންވީމަ އޭނަ އަހަންނާ ދުރުކުރުމުގެ އެއްވެސް ހައްގެއް މަރީއަކަށް ނޯންނާނެ. ތިބުނާ ވިއްކުމެއް ވިއްކި ނަމަ، އެ ފައިސާއިން އަހަރެން ގަނެފަ ހުރި ގެއެއް މީ. އެހެންވީމަ އޭނައަށް މިގޭގަ އުޅެވޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. އިސްމާ، ކަންތައް މިވީކީ އަހަރެން އުއްމީދު ކުރި ގޮތަކަށް ނޫން. މިކުއްޖާ މިދަނީ އިސްމާލަށްޓަކާ ޖާނާ މާލުން ގުރުބާން ވަމުން. އެހެންވީމަ އިސްމާލް ޖެހޭނެ ވަރު ދަންނަން. ހިނގާ ދާން. މިކިޔާ ޣަޒަލް އިވެންޏާ އަޑުވެސް އަހާބަލަ. އިސްމާލް، އާދެވޭ އެންމެ އަވަހަކަށް އަހަރުންގެ އާދޭ. ލައްބަ، އަޅުގަނޑު މި ދަނީ. ބޭނުން ނެތޭ މި ދުނިޔެ ތިޔަނޫން ހިތެއް އެހެން. ވާވަރު ނުއެނގުނަސް ލޯބިން ކަރުނަ ފޮހެދީބަލަ. ތިޔަ މަސްތު މިހިރީ މިހިރީ ޖެހިފާ ބަލާބަލަ. އިޝްޤުން މަށަށް މިވަރުވީ ކަތި ނަޒަރަކުން ބަލާ. އިސްމާލް ހަމަ އަހަރެން ދޫކޮށްފަ ދަނީތަ؟ އަހަންނަކަށް ނެތް ނުގޮސް ވާކަށް. އަހަންނަށްޓަކާ ނަތާ ނުކުރަނީ ކޮން ކަމެއް؟ އަހަރެން މަރީއާ އިނދެގެން މިއަދާ ހަމަޔަށް އައިރުސް މަރީ ދަނީ ފައިސާ ހެދި ވަޖިދު ވަމުން. މޮޅު ގޮތަށް އުޅެން މީހުނަށް ފޮނިދައްކަން. ކޮން ކަމެއް މިކަމާ ހެދި މަރީ ނުކުރަނީ؟ ނިކަން ވިސްނަބަލަ. ފައިސާގެ ދަހިވެތިކަމުގަ، ތަނަވަސްކަމުގެ ދަހިވެތިކަމުގަ، އަމިއްލަ ދިރިއުޅުން، އަމިއްލަ ފިރިމީހާ ވިއްކާލި ތިނޫން އެހެން މީހަކު ހިއެއްނުވޭ މި ދިވެހިރާއްޖޭގަ އުޅޭނެ. އިންސާނުންނަށް ކުށްވެސް ކުރެވޭނީ. އަހަރެން އިސްމާލާ ދެދަނެއް ނޫން އެހެން އެއްވެސް އެއްޗެއް ބޭނުމެއް ނޫން. ވަގުތު ފާއިތުވެއްޖެ. ދުނިޔެއަކީ ދައުރުވާ އެއްޗެއް. ތިމާ ނުހިފޭއްޓި އެއްޗެއް އަލަކުން އަނބުރާ ތިމާޔަކަށް ނުލިބޭނެ. ތިހެން ނުބުނޭ އިސްމާލް. އަހަންނަކަށް އިސްމާލާ ނުލާ ނޫޅެވޭނެ. އަހަރުމެންގެ ދެކުދިން ވެސް ކިހާ ދެރަވާނެ. ނަތާޝާ އެދޭނަމަ އަހަރެން އެ ދެ ކުދިން ވެސް ގެންދާނަން. މަރީ ވިސްނާލަ. އަހަރެން މަރީ ދެކެ ކިހާ ލޯބިވިން. އެކަމަކު އެ ލޯބީގަ މަރީ ޖެހީ ކޮޅުފައިން. އާދޭސް ކޮށްފަ މިބުނީ އިސްމާލް. އަހަންނަށް މާފް ކުރޭ. އަހަރެން އަބަދުވެސް މަރީއަށް މާފް ކުރާނަން. އަހަރެން އަދިވެސް އިންތިހާއަށް މަރީ ދެކެ ލޯބިވޭ. އަހަންނަށް ވެސް މަޖުބޫރުތަކެއް އޮތީމަ އަހަރެން މިދަނީ. އެހެން ނުހަދާ އިސްމާލް. އަހަންނަށް ކުރީގެ ދިރިއުޅުން ހޯދަދީ. އަހަރެން މަރީގެ ދިރިއުޅުމަށްޓަކާ މަރީ ކާރީގަ އާދޭސް ކުރިން. އަދި ވިސްނަދެވޭތޯ ވެސް ބެލިން. އެކަމަކު މަރީ އަހަންނަށް މަޖުބޫރު ކުރުވައިގެން އަހަރެންގެ ދިރިއުޅުމާ ދުރުވި. މިއަދު މަށަކަށް ނެތް އިތުރު ގޮތެއް. އިސްމާލް އަޅެ ނުދޭ. އިސްމާލް. އިސްމާލް އަޅެ ނުދޭބަ. އިސްމާލް. އިސްމާލް، އިސްމާލް. ބައްޕާ. އަހަރެން ކިހިނެއް ހަދަންވީ؟ މިހިސާބަށް ކަންތައް ދިޔައިމަ ދެން ބައްޕައަކަށް ނޭނގެ ހަދާނެ ގޮތެއް. ބައްޕަ ދަރިފުޅަށް ވަރަށް ވިސްނާދިން. ބައްޕާ، ފައިސާއާ ތަނަވަސްކަން މީ އަހަރެންގެ ދިރިއުޅުން ވިއްސި ވިހާލިކޮށްލި ނުބައި ހަތިޔާރެއް. އަހަރެން ބޭނުމެއް ނޫން މިފަދަ އެއްޗެއްގެ ވެރިޔަކަށް ހުންނާކަށް. މި ގެޔާ މި ހުރިހާ މުދަލެއް އަހަރެން ކުޑަކުދިންގެ ފަންޑަށް ހަދިޔާކުރީ. ބައްޕަ މިކަން ހަމަޖައްސަދީ. ވެސް މައްސަލައެއް ނެތީމަ އެކުދިން މިގެޔަށް މިގެނައީ. އެހެންވީމަ ބައްޕަ ވިސްނާލިއިރު ބައްޕައަކަށް ހިއެއް ނުވޭ ދަރިފުޅުމެންނަށް މިތާ މާ ރަނގަޅު ދިރިއުޅުމެއް އުޅެވޭނެހެނެއް. އެހެންވީމަ ބައްޕަ މި ހަތަރު ޓިކެޓް ގަނެ މާދަމާ ހެނދުނު އެ ދެކުދިން ގޮވައި ލަންކާ ފުރަންވީ. އެތާ ހުންނާނެ ބައްޕަ ގަނެފަ ހުރި ގެއެއްވެސް. އެހެންވީމަ މާ ހަމަޖެހިގެން މާ އަރާމުގަ އެތާ އުޅެވޭނެ. އެހެންވީމަ އެހެން ހަދާ. އަހަރެން ބޭނުމެއް ނޫން މިކޮޅުގަ ހުންނާކަށް. އަހަރެން ކުޑަ ދުވަސްކޮޅަކަށް ކޮއްކޮ ކައިރި ހުވަދުއަތޮޅަށް ފޮނުވަދީ. އަހަރެން ކޮއްކޮ ކައިރި ދާން ބޭނުން ވާހަކަވެސް ބުނެފި. އެހެންވެ ދަރިފުޅު ކޮންއިރަކުންތަ ފުރަން ހަމަޖައްސަނީ؟ ވީ އެންމެ އަވަހަކަށް ބޭނުން ދާން. އެހެންވީމަ ދަރިފުޅު ދެން ދަތުރު ތައްޔާރުކޮށްލަންވީނު. ބައްޕަ ބަލާނަން ސީޓެއް ލިބޭތޯ. އަހަރެން ދަތުރު ތައްޔާރު ކުރަން އޮތްހާވެސް ކަމަކީ، އެންމެ ފަހު ފަހަރު ކަމުގަވިޔަސް އިސްމާލާ ދެކުދިންގެ މޫނު ދެކިލާފަ މާފަށް އެދެން. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮބާ މަގޭ ދެކުދިން؟ ދެކުދިން ހިނގައްޖެ ފުރަން. އެޔޮން އަންނަނީ މަންމާ. އެޔޮން އަންނަނީ މަންމާ. ދައްތަޔާ. ދައްތަޔަށް މާފް ކުރޭ. ގޯސް ހެދުނީ ދައްތަޔަށް. ދައްތަ މިއައީ ތިމީހުންގެ ކިބައިން މާފަށް އެދެންވެގެން. މީ ދައްތަ ފެންނާނެ އެންމެ ފަހު ފަހަރު ކަންނޭނގެ. އިސްމާލް، އަހަރެން ވަރި ނުކުރާތި. އަހަރެން ބޭނުން ނަމަކަށް ވިޔަސް އިސްމާލްގެ އަނތްބެއް ގޮތުގަ ހުންނަން. އަހަރެން ދެން ދުވަހަކުވެސް އިސްމާލަށް އުނދަގުލެއް ނުކުރާނަން. އަހަރެންގެ އަބަދުވެސް ދުޢާއަކީ ނަތާޝާއަކީ އިސްމާލް ރަނގަޅު ދިރިއުޅުމެއް އުޅެން. އިސްމާލް އަހަންނަށް އަބަދުވެސް ނަސޭހަތްތެރިވި. އެކަމަކު އަހަރެން އަބަދުވެސް އެ ނަސޭހަތްތަކަށް ފުރަގަސް ދިނީ. އަހަރެން ދެން ދަނީ. ހިތްހެޔޮ ކުރާތި. އަހަރެންގެ ދަރިން ރަނގަޅަށް ބަލާނެ ކަމަށް ހީކުރަން. މަރީ، ޔަގީން ކުރޭ. އިރާދަ ކުރެއްވިޔާ އެކުދިން އަބަދުސް ތިބޭނީ އަހަރެން ކައިރީގަ އުފަލުގަ. އަހަރެން އަބަދުސް މަރީއަށް ހިތްހެޔޮ ކުރަން. ބަސް އަހާތި އިނގޭ. އަހަރެން ދިޔުމުގެ ކުރިން ނުބުނާނަންތަ އެންމެ ފަހު ފަހަރު ގޮތުގަ ބައްދާލަން އަންނާށެކޭ؟ ކުރިން ގެއިން ބޭރަށް ދާއިރު ބުނާ ގޮތަށް. އިސްމާއިލް، ފުރާގަޑި ޖެހެނީ. ލޯންޗު ނައްޓާލަފާނެ. އަހަރެން ބޭނުމެއް ނޫން އިސްމާއިލާ ދެކުދިން ގޮވައިގެން ދާކަށް. އަހަރެންގެ ހައިސިއްޔަތު އަހަންނަށް ވިސްނިއްޖެ. މީ ކުރަންވާ ވަރުގެ ކަމެއް ނޫން. ދުނިޔެމަތީގަ އެއްވެސް ބާރެއް ނުވޭ ލޯތްބެއް ނެތިކޮށްލެވޭނެ. ދައްތަ ވިސްނާނުލާ ކީއްވެ އަހަންނާ އިސްމާއިލާ ވަކިކުރަން އުޅުނީ؟ އަހަރެންގެ އެހާ ހިތްވަރެއް ނެތް. ދައްތައަށް ތިވަރު ވާއިރު އިސްމާއިލާ ދައްތައާ ވަކިކުރާކަށް. އެހެންވީމަ އިސްމާއިލް ދައްތައާއެކުވެސް އުޅެންވާނެ. އެހެންވީމަ މި ދަތުރު އިސްމާއިލް ދާނެ ކަމެއް ނެތް. އެހެންވިއްޔާ ދެން ނަތާވެސް ދާނެ ކަމެއް ނެތެއްނު. މި ދުވަސްކޮޅުގެ ގޮތުން އަހަރެން ގޮސްލާފަ އަންނާނީ. ނަތާ އެކަނިތަ؟ މަ މިހާރު އެކަންޏެއް ނުވާނެ. މަ މީނީ އިސްމާއިލްގެ ދަރިއަކަށް ބަލިވެ. އަހަރެން އުޅޭނީ އަހަރެންގެ މި ލޯބި ލޯބި ދަރިފުޅާއެކީގަ. ދައްތަ ހިތްހަމައެއް ނުޖެހޭ ބަލިވެ އިންދަކާ އެކަނި ފުރައިގެން ދާކަށް. އިސްމާއިލް ގޮވައިގެން ދޭ. ތީ ދައްތަ ހިތްހަމަޖެހޭ ގޮތްވިއްޔާ އަހަރެން ވެސް ތިގޮތް ބޭނުން. ކީއްވެ ދައްތަ މިގޮތަށް ހިތްހަމަ ނުޖެހެންވީ؟ ދައްތަ މި އާއިލާއިން ހިއްސާއެއް ވިއްކީ ބޮޑު އަގުގަ. މިއަދު ދައްތަ މި އާއިލާއިން ބާކީވެފަ ހުއްޓާ، ނަތާ އާއިލާއިން ހިއްސާއެއް ދައްތައަށް ތި ދިނީ. ދައްތަގެ މައްޗަށް ރަހުމް އުފެދިގެން. މިކިޔާ ޣަޒަލް އިވެންޏާ އަޑުވެސް އަހާބަލަ. ރޮއެ އުޅޭ މިހިތާ ޔާރާ ރަހުމް ކޮށްބަލަ. ބޭނުން ނެތޭ މި ދުނިޔެ ތިޔަނުން ހިތެއް އެހެން. ވާވަރު ނުއެނގުނަސް ލޯބިން ކަރުނަ ފޮހެދީބަލަ. ތިޔަ މަސްތު މިހިރީ މިހިރީ ޖެހިފާ ބަލާބަލަ. އިޝްޤުން މަށަށް މިވަރުވީ ކަތި ނަޒަރަކުން ބަލާ. ހިތަށް ތިވަނީ އެ ދުރުގަ ހުރުމުން އަބަދު މަގޭ. ރުއްސާތި ލޯބި ދޭށޭ ނުހުރެ ކޯސަލާ. އުލްފަތުގެ ދުޝްމަނުންނޭ، އުލްފަތުގެ ދުޝްމަނުންނޭ، ލޯބިވެ ދުރަށް ދަނީ. ފިރުމާލަދީ ހެދީމާ މޮޔަ ފިކުރުގަ ބަލާ. ތި ލޯބިދީ ކޮށްފާ ނުދާށޭ ސަލާ.